မင်္ဂလာပါရှင်ကိုစီတင်တစီမျိုးတို့ channel ကနေကြိုဆိုလိုက်ပါတယ်ဒီ channel ကနေပရိသတ်များအတွက်ဇလံကောင်းများစွာကိုတင်ဆက်ပေးနေပါတယ်ဒီနေ့မှာတော့စာရေးဆရာမပန်သူငယ်ရဲ့စိတ်ဖက်သူဒီပါနဲ့နှစ်ပင်လိန်ဆိုတဲ့ဇလံလေးရဲ့အစအဆုံးကိုတင်ဆက်ပေးသွားမှာပါဇလံလေးမစတင်ခင်မှာတော့ကျမတို့ရဲ့ channel ကို like กัน subscribe လုပ်ပေးဖို့တောင်းဆိုချင်ပါတယ်ကျေးဇူးတင်ပါတယ်ရှင်အခုဗာဆက်လုပ်ပါလေကိုဒီကြော်ပေါင်းမေးရလေပြန်လှန်မေးလိုက်တဲ့မိကုံအစုံမိမိကိုစိုက်ကြည့်နေတဲ့မျက်လုံးဝိုင်းနေရမျောလင်းတကြီးနဲ့အရှောင်တလက်လက်တောက်ပါလာပြီးနှင်းစီကုံနှကန်းဘူးလေမပွင့်တပွင့်နဲ့ကျော်နဲ့လက်ထက်မှလာနိုင်ငံเจ้าကိုသွားမှလာမေးနေတာမိကုံဆုံးတာနဲ့မိမဆန်စွာရှက်သေးဖြာသွားတဲ့သူမရဲ့ပါပြင်ကိုစိုက်ကြည့်ရင်ကို့ကံကြမ္မာကိုကြိုတင်သိစွာကိုပြောချင်တာမေးတာဝယ်ဖြေပါကိုဒီမျောလင်းချက်တွေကနေဒေါသဘက်ကိုနှွေးသွားတဲ့မျက်ဝန်းလေးကိုသူနှမျောတသားစွာကြည့်ပြီးတော့နိုင်ငံသားပဲအရင်သွားပြရစီကြော်ကိုပြန်လာရင်ကျုံနဲ့လက်ထပ်ဖို့စီစဉ်မှမယ်သူစကားဆုံးမိမဆန်စွာရှက်သွေးပြန်းနေတဲ့ပားပြင်မှုမှုတွေမှာထင်ထားတဲ့အတိုင်းဒေါသရောင်တွေတောက်ပြီးငကူမာနာကြီးရဲ့နန္ဒကျော်ရဲ့ပုံစံကိုပြောင်းလဲသွားပြီးတော့မလူတော့ပါဘူးကိုဒီဘာလို့လဲကျော်ကျုံနဲ့လက်ထပ်ဖို့ဒီစဉ်းစားဖို့မလူတော့ဘူးလို့ပြောတာဟင်အေးဆက်မကျုံးနေတဲ့စကားဆုံးခင်ရီပင်ဘက်ကတုတ်ကနေတိုက်လိုက်တဲ့လီနူအေးကရှူတရဲ့အေးဆက်သွားတယ်လို့ဒီပါအထိတ်တလန့်ခန်းစားလိုက်ရစေကြော်ပြန်တော့မေးလိုက်မပူနဲ့နေအောင်လေကျော်ကျော်မိမိဘလို့ပြန်ပြောရမှမသိနှုတ်ဆက်တွေးဝေနေမိတဲ့ချိန်နန္ဒကျော်ကပြောပြရနဲ့သူ့ကိုကြောခိုင်းထွက်သွားတော့ဒီပါတတိဝင်လာပြီးတားမြစ်လိုက်ပြီမေးကုရီနိုးနေပြီလားသားစီတဲ့ကိုစုကနေရောက်လာတဲ့တကားခောက်တန်တဲ့အတူမေးလိုက်တဲ့အတန်ကြောင့်မိထားတဲ့မျက်ဝန်းတွေဖြက်ကနေပွင့်ပြီးဂရင်ဘဝဆက်ကနေထထိုင်ပြီးတော့တကန်းပွားဝါကိုရှောက်သွားပြီးလောချထားတဲ့တကားလက်ကင်ဘူးကိုဖြုတ်ပေးလိုက်တော့တငယ်ချင်းကြုံမင်းကိုတွေ့ရတယ်။မင်းမလဲလှမ်းမခေါ်တဲ့နိညာဆိုမရှိသလောက်ပဲ။ဘာလို့လဲ။ကြုံမင်းဘာလို့ဆိုလိုတာသိပေမဲ့ဒီပါမသိတယ်လို့မေးလိုက်ရင်အဝိတန်းစီကမျက်နှာတုပ်ဘဝကိုယူပြီးရေချိုးကနေဝင်မှုချိန်နှံပြင်းတယ်။သိရတာနဲ့ကွာ။မင်းနဲ့အတူတူနေပြီဆိုရက်တကြောကြောနဲ့အော်အော်ခေါ်နေခဲ့တာကျော်တော့မသိဘူးဟဲ့ငါတော့တော်တော်နားညိနေပြီနားညိရင်နားပိတ်ထားကွာခက်ဆက်ဆက်လှမ်းပြောပြီးတော့ရေချိုးကန်းထဲဝင်ပြီးတကားပိတ်လိုက်တဲ့အချိန်ကိုရီမင်းတို့ဒီမှာပြောစရာရှိလို့တကားနားရောက်လာပြီးရေကြီးတုပ်ပြပြောလိုက်တဲ့အတန်းကြောင့်နောက်မှပြောငါသွားစရာရှိလို့မဟုတ်ဘူးမင်းအတွက်ကြီးနန်းစာရောက်နေလို့အဲ့ဒါပြောမလို့ဒါဝရှင်မပြောပဲနဲ့အရေးမပါတာတွေလာပြောနေသေးတယ်စိတ်တူစွာရည်ရွယ်ပြီးတော့ရေချိုးကန်းတကားပြန်ဖွင့်ပြီးကဲပေးအားလေဟာကြီးနေလိုက်ဆိုပေးလေငရုရဲ့သဘောကောင်းခင်မင်းစရာကောင်းပြီမေအနေငယ်ဥတူတူနိုင်ငယ်တငယ်ချင်းဖြစ်သူခန်းခန်းငေါက်ပြောလိုက်တော့ခုမှတတိယပုံနဲ့အော်အေးမင်းအောင်ကနေတကားဖွင့်ထွက်ပြီးတော့ပေးဆိုတော့ငါလဲကြောင်သွားတာပေါ့ရော့ပြင်းဦးလျာပို့လိုက်တာစိုက်ပေါ်မှာမင်းရဲ့လိပ်စာပဲတက်ထားတယ်ပို့တဲ့သူကလိပ်စာမပါဘူးပြီးတော့ရေစခန်းကပို့တဲ့ပုံမဟုတ်တော့မင်းကကုညီတောင်းနေစားတော့မဟုတ်နိုင်ရပါပြီဆုံးတော့ကြည့်ရယ်ကျွန်တော်ဖတ်ပြစီရောတကယ်လဲကောက်ချက်စွဲနေလိုက်တာဟမ်ငါလဲမင်းလို့တခုလောက်သိလိုက်တာနဲ့ပြန်တာဖြစ်နေတာလေးဆက်ဆက်တွေးကြည့်ရပါဘောကွာမင်းအတွက်အထောက်ကူများရမလားလို့အထောက်ကူရမရတော့မသိဘူးလောလောဆယ်မိမြို့သားကိုပြင်လိုက်တော့နိုင်မယ်မို့လားကြီးနန်းစားကိုဖောက်ဖက်ပြီးဒီပါပြောတော့ကြုံမင်းကအထုတ်ပြင်ခိုင်းပြီးမှနိုင်မယ်မို့လားဆိုတော့မင်းနိုင်မယ်ဆိုတာသိသားပဲမင်းစရာတော့မလို့ဒါပေမဲ့လောကဝုရံမင်းရတာပေါ့ဟုတ်ပါပြီဆရာဒီပါရဲ့ဟောဒီကတပည့်ကြီးမောင်ကျော်မင်းဆရာနောက်ကဘဝချီထန်လိုက်ဖို့အစဉ်သင့်ပါပဲဗျာစုံတော့မောင်ဆန်ရှာရဲ့နောက်လိုက်မောင်သိန်းမောင်အိုက်တင်နဲ့တထက်သေးပဲတငယ်ချင်းဖြစ်သူရီမောဆာနောက်ပြောပြီးဒီပါရေချိုးကန်းစီကိုရှောက်သွားတော့တယ်ကိုရင်းကြီးအိတ်ထဲကလက်ကင်ဖုံမြည်တန်ကြောင့်ဒီပါကားပေါ်တက်လို့စေသူ့ရဲ့ခြေလန်းတွေကိုနောက်ဆုပ်ပြီးဘေးကပ်ပြီးတော့ဖုန်းကိုထုတ်ကင်တယ်ဟုတ်ကဲ့ဒီပါပါကိုကြီးအေးစင်မျိုးပြောကျွန်တော်နဲ့ကိုကြီးအဆက်တွေပြက်နေရကြပြီဒါကကိုကြီးကကျွန်တော်တောင်မှတ်မိနေရနော်မမှတ်မိစရာဘာရှိနေကွာငါစီဝင်လာတဲ့ဖုန်းကကျိုးဖုန်းဖြစ်ကြရဲ့နောက်ပြီးတော့ငါ့ကိုကိုကြီးလို့ခေါ်တာမင်းတယောက်ပဲရှိတာရဲ့ငါစီအရေးပေါ်ကြီးနှန်းစာပို့ထားတာရဲ့ကြည့်ပြီးတော့အခုဖုန်းဆက်တာမင်းပဲဖြစ်ရမဲဆိုတာအတန်မကြားခင်ကငါတွက်လို့ရပါတယ်ကွာညာထန်လို့နေကိုကြီးပါပဲဒါကြောင့်လေကျွန်တော်အာကိုကြီးဆက်သွင်းရတာတနေ့ညတွေကမိုးကြီးပြီးတော့ဖုန်းကြိုးတွေပြက်ကုန်လို့အရေးပေါ်ကြီးနှန်းရိုက်ပြီးတော့ခေါင်းထဲရတာကိုကြီးကခုပဲငါကားပေါ်တက်နေပြီမ
mi biao jia xia yi dui ma biao ro xin miu yi ga chua do me hoke gui gui ma la bie ma so lu pong ya ya chin set lai da ku lu la bie ya jizu ba bia chino a shi twa bi gui e da bae kwa ga chua do ma phit chang lan o tan chang di ba xin miu saka o bian le ma tong bian do be saka sa phit bi yo phong cha lai do de ga bo tan lai da ni mi mi o le san bi myo ni bong sha de jaw mi ya ku ri ya mi ma la ro tin lu nga ma than ya ma lu than ya ma lu ni လူကကနာမနေဖြစ်နေရ။အိမ်ကစထွက်လာရအတူတူထွက်လို့ရရဲ့သားနဲ့။ငါတယောက်ထည့်အရင်သွားခိုင်းစရာလား။ပြီးတော့ကားထွက်ခံနေသည့်ရောက်မလား။ဖုန်းဆက်တော့လေဖုန်းမဝင်။မိမကြီးတပွေခရီးရှင်တို့တလူတို့ပြောနေတဲ့တငယ်ချင်းဖြစ်သူအရင်လိုပြန်ပြောခြင်းမရှိဘူး။ဒီပါသူ့နယ်ထားတဲ့ကျောပူအိတ်ကိုပစ္စည်းတွေထည့်ဖို့ပေးထားတဲ့ထိုင်ကုန်းပေါ်မှာရှိတဲ့အံဝတ်ထည့်ထည့်ပြီးသူ့နေရာသူထိုင်လိုက်တော့တယ်။ဟာမောလိုက်တာကွာ။ဒီပါတပင်းချပြီးပြောလိုက်တဲ့ကြောင့်ကျော်မင်းကမင်းကဘယ်လိုလျှောက်သွားနေရလဲကိုရီခီးသွားကန်နေရောဘယ်မှမသွားဘူးဟေးကိစ္စလေးတခုရှိလို့စုံစမ်းနေရင်နောက်ကျသွားတာဒါနဲ့မင်းအခုသွားမယ့်မိမျိုးကငါညီဝမ်းခွဲစင်မျိုးစီ ਉਹ ပဲဟင်မင်းမှစင်မျိုးသားချင်းမရှိဘူးထင်လားမိဘတွေကလည်းစုံကုန်ပြီဆိုလို့ဩဖြစ်စရာလားကွာလူပဲဟာစင်မျိုးသားဝိုင်းတော့ရှိတာပေါ့နေတာများတာပဲကွာတာငါအေးအေးပဲနေချင်လို့ဘယ်စင်မျိုးနဲ့မှအဆက်ဆက်မလုပ်မပတ်သက်တာဒါဆိုမင်းကိုကျင်းနေရတာမင်းညီပေါ့ဟုတ်တယ်မိမိမေးလိုက်တာကိုခက်ပြက်ပြက်ပြန်ဖြေတဲ့ဒီပါရဲ့ပုံစံကိုကြည့်ပြီးကျော်မင်းရှေ့ဆက်မမီးတော့ပဲအလိုက်သိစွာနှုတ်ဆက်နေတော့တယ်ငြိမ်သက်သွားတဲ့ကျော်မင်းကိုဒီပါအကဲခတ်သလိုဖြက်ကနေတစ်ချက်ကြည့်ပြီးထိုင်ကုန်နောက်ကျောင်းကိုခေါင်းမိပြီးတော့မျက်လုံးစုံမိပြီးသူ့ဆောင်လာတဲ့ကောင်းမွန်အုတ်ထုပ်ကိုမျက်နှာပေါ်အုပ်ထားတော့တယ်အုတ်ထုပ်အောက်ကဒီပါရဲ့မျက်လုံးတွေမိမ့်မိတ်ထားပြီးမိသူ့ရဲ့စိတ်အတွေးတွေကညီဝမ်းခွဲစင်မျိုးရဲ့ကျင်းနှန်းစာအပါဝင်သူရဲ့အကြောင်းတွေကိုဆက်ဆက်တွေးတောနေမိတယ်။ကိုကြီးမမှန်တဲ့စုံးပြီ။ကြေတနာတစ်ခုရှိနေလို့အမြင်လား။ဇင်မျိုး။ကြီးနှန်းစာတူတောင်းလွန်ပြီးတခြားသာမန်လူတွေအတွက်တော့ဘာမှမသိဘာပြေတနာမှမသိစဉ်စားတွေးတောရခက်မှဖြစ်ပေမယ့်ဒီပါအတွက်တော့ဒီကြီးနှန်းစာမှာပါတဲ့စကားသုံးနှုန်းကိုကြည့်ုံနဲ့ပြေတနာတစ်ခုဆိုတာသေးငယ်တဲ့ပြေတနာမဟုတ်ပဲ။နောက်ကွေမှာကြီးမားတဲ့ပြေတနာတစ်ခုရှိနေမယ်ဆိုတာတအပ်တိချာပြောနိုင်လောက်အာယုန်ထဲမှာတတိထားနေမိတယ်။ဒီနန်းစာရရမမှန်န်းဆိုသူကညီဝမ်းခွဲစင်မျိုးရဲ့ဇနီးဖြစ်ပြီးတော့သူမနမည်အပြည့်စုံကဒေါ်နန်းမာလာစင်မျိုးထက်စင်နစ်ကျော်ကအသက်ကြီးတဲ့မုတ်ဆိုးမဖြစ်ပေမဲ့လင်မယားနှစ်ယောက်တူရှင်တွဲပြီးအပြင်ထွက်ရင်မတိမ်မရေထင်ရလောက်လှပနုပြိုတယ်။သူမရဲ့ပထမအိမ်တော်ကမိဘပေးစားလို့ယူလိုက်ရတဲ့မုတ်ဆိုးဘုတ်တထီသူထက်အသက်ထက်ဝက်ကျော်ကြီးတဲ့အဖိုးကြီးဖြစ်ပြီးတော့နှလုံးရောဂါနဲ့သူတည်ဆုံးသွားတော့အဖိုးကြီးကြံခဲ့တဲ့ပွဲရုံလုပ်ငန်းတွေတိုက်တွေးချမ်းတွေကော်ဖီချမ်းမမန်းချမ်းတွေအတွင်းပစ္စည်းမြောက်များစွာကိုဒေါ်နန်းမာလာဆက်ခံရခဲ့တယ်။ဒီနောက်စင်မျိုးနဲ့ဘလို့တွေ့ဆုံပြီးလက်ထပ်ခဲ့ကြတဲ့အပြည့်စုံတော့ဒီပါစုံစမ်းမရတဲ့အတွက်တေချာမသိခဲ့ဘူး။စင်မျိုးတထေးမတယောက်နဲ့အိမ်အောင်ကြသွားတယ်ဆိုတဲ့သတင်းစကားကိုအတော်တယောက်ထံအမှတ်တမဲ့ကြားခဲ့မိပေမဲ့ဒီပါကောင်းနေတေချာမှတ်မထားခဲ့မိဘူး။အခုတော့မကြာလတဲ့အိမ်အောင်တက်တွင်ဒေါ်နန်းမာလာစုံပါသွားပြီ။ကျင်းနန်းစာထဲမှာရှိတဲ့ပြေတနာတစ်ခုရှိတယ်ဆိုတာသူမတည်ဆုံးမှုနဲ့ပတ်သက်နေနိုင်တယ်။ဒါဆိုရင်ဒေါ်နန်းမာလာတည်ဆုံးမှုမှာသွေးရူသားရူဖြစ်နိုင်မှာလား။ဒါမှမဟုတ်သူမတည်ဆုံးပြီးတဲ့နောက်သူမရဲ့ပထမအိမ်အောင်အဖိုးကြီးဘက်ကမွေးရီလာတောင်းလို့ဇင်မျိုးနဲ့ပြေတနာဖြစ်ကြရလား။မွေးရီလာတောင်းနဲ့ပြေတနာလောက်နေတော့ဇင်မျိုးကမိမိကိုလှမ်းခေါ်မှာမဟုတ်ဘူး။ဒါဆိုရင်ပြေတနာဒေါ်နန်းမာလာတည်ဆုံးမှုနဲ့ဆက်ဆက်နေတာတေချာတလောက်ရှိနေပြီညာတော်အဖြစ်မိမိရရဲဘက်ကအကူညီတောင်းမှသာလေကူညီပေးလို့ရှိပေမဲ့အခုတော့မိမိညီဝမ်းခွဲဖြစ်တာတကြောင်တည်ဆုံးသူအမျိုးသမီးကမိမျိုးမှရှိတဲ့အထင်ကြီးမျက်နှာဖုံးတတိမာကြီးဖြစ်နေလို့သူ့ရဲ့တည်ဆုံးမှုကိုစိတ်ဝင်စားလို့တကြောင်မိမျိုးကိုလိုက်သွားဖို့ဆုံးဖြတ်ခဲ့ခြင်းဖြစ်တော်တယ်။ဘာပဲပြောပြောဇင်မျိုးကမိမိနဲ့အလန်းဝေးတဲ့ညီဝမ်းခွဲဖြစ်ပေမဲ့မိမိပေါ်ရူတင်လေးစားစွာဆက်ဆံထက်သူမှုဒီပါအနေနဲ့ဒီကိစ္စကိုပြစ်စက်လက်ခက်သဘောမထားပဲစိတ်ပါလက်ပါကူညီဖြည့်ရှင်းပေးခြင်းစီရှိတာသူရဲ့စိတ်ရင်းအမှန်ပဲအုံနောက်တဲ့အတွေးပေါင်းစုံနဲ့ရှုပ်ထွေးနေပေမဲ့ညလုံးမိတ်ထားတဲ့ဒီပါရဲ့အာယုန်ထဲမှာချင်းနာစွာသောအမျိုးသမီးလေးနန္ဒကျော်ရဲ့မာနရီနဲ့လွှမ်းခြုံထားတဲ့ညနေသားတင်းတင်းလေးကိုတရီဝဲဝဲမြင်ရောက်နေမိတယ်လူတွေအမြင်မှာကိုကထားရခဲ့သူဖြစ်နေပေမဲ့တကယ်တော့မင်းထားရခဲ့လို့
กูว่าเจ้าหญิงแค่ตัวเจ้าเองฮะกูรีบะเป็นยังไงรู้เจ้าล่ะล่ะเลยเบี้ยมีมีเยอะสักแค่ไหนเว้นไล่จานเองมีมีแทนพี่ลีทวีจูซูนู้เสด็จสักแค่มูพี่ตัวที่ป้าที่อยู่เวลาเราโกงเอาเองจะโน้มมาเมื่อไงสักแค่มูมีอาเปียงตัวบินาลุส่งแรงแก่ตีมาเปียงอาตีว่ากูรีบะเองแต่การทรัพย์สวาลูกศิษย์เนี่ยจะโน้มมาตั้งนักการศึกษาเตรียมไปเปียงจ้องท่าละมีตาสัวที่มาโมลุลีท้าบอกเบี้ย กูท้องเสียเลยจะนอนตัวเล็กกูยี่ยาละบ่โอเคตอนนี้กูรีบมาละละฉันมองยังจุกกะแต่กูมีอากูยี่เจ้าหนูละมาหอบบ่กูท้องจะนอนกี่สาวะที่มีว่ามีเนี่ยพอตอนนั้นมาละอาตัวเอาละละบ่เอ๊ะตอนนั้นมาละกูรีบมาเนี่ยสักแค่มูอุท้องเอาสักคำมาส่งเองที่บ้านเขาพ่อพ่อเบี้ยวเบี้ยวตอนนั้นมาละเจ้าหญิงตัวเข้มอุ้งเสียมีว่าจะนอนเอกาสมาโอ้ ทำไมกูรีบ้าปงซาอาตัวตาเรียนลาไม่ยอมตัดแต่ดอกมะฮู้ลาบุลาลุยิ่งมีเงาเตะเตะจีบีมีไรเจอุทัวอูที่บ้านจีนเนสวานีฮู้ป่ะเบียจู่ๆกูทัวอีดอกลูกแก่แค่ตัวลาบีเบ่ถ้าเจ้าเล็บแท้ก็อากูนี่อะไรนี่มาอาไม่ฮู้จ้าเบียเจ้าใจแม่บีอพยองไรจ้าวะกูรีบ้าเจ้าเล็บตีนีบีตาสุโรตุยรู้เสียมีอเมจีไรจ้าวะตอนนี้ตอนนี้มาลาตีตัวละชิวๆก็เจ้าตีอะมาฮู้ยลาเบีย ที่บ้านเองมีกงจ่าอุทุมอมยันนาตีตัวไปรอตีร้ารอสาเสตเตมีตีร้าเบียเสียงหัวรอมาเตะสาจมิวมิวจ่าสาอินเนเสตเตเนลูกเบียวเลยตอนนั้นมาลาเลยมาเตะส่งมีญาบูฮินเนทมีสาเกเรเร่แล้วดอนนั่งลงโยกะแค่เลชินีเบียนสุรอตุยเตะส่งมัวมาเตะงาเสียก้าวเนเชติมาจุยอุบะมูสุรามิวะแค่มาเตะเสพเชิดดามิวโมลาทำไมไม่อามยาเลกูทัว ยนต์ละสาสกาวฉันไล่เจอุทุมเอาที่บ้านมีไล่จ่อเงี้ยตรงซ้ายนี่ลีตานี่นี่เสียเป้าเว้นเจมาลูรีพี่นี่ร่ารอมาเร็วเลยอุทุมเอาว่าเสียเปียวบวดด้วยที่บ้านอาณาตะลุดแช่จีบีเงี้ยน่ารวยไปรอท้อนั้นมาแล้วตุยเข้มอุ้งเสียมีว่าตั้งไล่เจลุยพี่นี่จ่ายจ้าตั้งไล่เจเอาเดียบอุ้งเสียมีว่าท้อนั้นมาลาแทอตั้งเงี้ยไรเนาะพี่อ๋อตุรุอินอยาติเสียมีจ่ายไร คุณรู้ไหมที่ฉันนี่บอกยายบอกว่าเจนสุราโรกางเปียวบูเช่สู้เว็บปูมีปูเปียวจะจ่าตาบ้าว่าบ้าไปไม่ยากง่ายๆเลยอยู่ท่ามีเรื่องรู้ดีคุณรู้ไหมไม่ใช่ลิมีเรื่องดีตั้งหลายตันลุลุมวยรู้เจนุรู้เจนไรตันลุลุเปียวจ่าร้าบ้าไปคุณท้อนั้นมาละตีตัวอะไรกูเสียมีว่านางมีเรื่องดีตั้งหลายตันลุลุเปียวจ่าเลยเช่นเช่นอ่ะตีกันยากลิมีอาสกังกระเราก็สามเช่นจ่าโรกูเสียมีว่าใส่สู้แม่สุเน ทำยังไงตีมาอีเมลหรือโอ้ยพี่สุราเอ็มมาชี้เรื่องเรื่องจ้าเลยยังไงสูบีเอาละเอาเด็กกูรีบะจะนอนรู้ดีแน่หรอฉันพี่รู้ใส่สูรูปย้อนในสกาวิวพี่อยู่พี่ว่ามันเส้นซาบีเมย์ยี่จีเอ็ดเชลีจะเช็คกูหรอเทเส้นซาทายเลยเปล่าเอริเอ็ดเชลีจ้าอู้เสียมิวจะนอนรู้สังจีเสียงเนี่ยมาเทท้ายไปบ้าเช่นยาเลยเปล่าช้าเราไม่เข้าเบาเอรินี่เนี่ยตอนนั้นมาละซาไลมีเดมูเฮีย มูเวลาให้ตัวขมยาเอ็นยี่กูเซมิวพี่นี่รู้ไหมยะสักครั้งมูเอ็นสกาโซเพียงแต่หนีที่ไปเอ็มยี่เขาหนีจงกุยไปรอยันเราหนีไม่เจมีเอาหน้าเทมาดุยดุยในเชื่อเชื่อขัดตัวเราเลยเซมิวอ่ะตู้เตะไปรอเงาลีไปลูเจนุแล้วขอไล่จ่าเราไม่พี่ไหนเอาเทนเลยจะคู่คู่เราไม่หนีไปกูอยากเลยจะโน้นอาจจะว่าไม่สุดละแล้วก็แต่ไปแม่แค่นี้ฉันใช่ไหมจะเทลงฉันไล่จ่าเนี่ย ฉันจะว่าฉันจะกับผู้หญิงสิ่งเดียวนี่พี่ตู่เสียมีว่าไอเนี้ยพี่ทวนาจุยไม่จีไม่ใช่เนี่ยพี่รอที่ป้าพี่ยองพี่ยองบีมันรู้เวลาละที่กาไม่สิยาผู้เวมูละเอาตัวเข้าไปเลยทำไปไม่แกทำไปไม่ไปเล่ามันนี่เนี่ยไม่อะไรไม่มาอีจ้าเนี่ยไปยินดีไรจ้ะมาเข้าไปกูยาจะนอนพอลูกกูยาลาปียาลาสุโรเอวูจีเจนลูกบ้ามันรู้บ้ากว่าเอวูดีบารีเนี่ยสักแค่จีสักแค่ใจพี่ยองมันนี่สามันเนี่ยงาขี้เป็นไร ขนาดนั้นแล้วไหมในกูเรียกมิวเรียมาอันนี้ที่เอจีบ่าวที่เจ้าอยู่ที่ยาลุจิมิวอายุจูสวานีโอเคกูยกูอยู่ด้วยแค่เพียงบีบ่าวท่านเอที่ยากัวจิมิวอาที่บ้านเอจูบาลายเจ้าไม่หูจีบีมีรอที่บ้างาตั้งเอจีเจ้าไม่เนี่ยโน่นเนี่ยสิช่ายาเลยงาเอจีไม่หมดไม่เบสุเลยมาเมาโอเคว่ากูจะโน่นยี่เอที่ยาลุตบอท้าบีโอเคไม่ได้มาเลยอีบ่ากัวไม่บ่งแสงจีอาเข้มบุกเข้าไม่ปงมาไม่กูที่บ้านลุรอกูกันแล้วเนี่ยเป้าสู้ไม่มาเท่าโ
ฮิโก้ช่วงพ่อพี่อะไรเดี๋ยวตั้งเงี้ยเจ็บเพี้ยตัวที่ป้าแล้วมีแม่เนาะจะไม่เจ้าอย่างมาตัวไปแต่พ่อจ้าสว่างชิมอย่างนี้มีโทรศัพท์ทว่าแต่พ่อจ้ารู้สั่งเลยจ้าที่ลูกพี่ลาโรเลยกุยตัวช่วยเสียงอีเลยแม่เนี่ยพัฒนาเข้มอุเข้มเอาอย่างจุ่มอุเข้มเอาว่าตัวมันสองเงี้ยเนี่ยสาตัวเรื่องจุ่มอะไรเดียวกูจีชูเข้าไปบีบุแม่เนี่ยมาเกล้าแม่เนี่ยลูกตากูยิ่งเป็นบูบีอ่ะจังท้าปีตายฮู้ล่ะ ยี่เพื่อตัวเซมิวไม่เสียไปเลยเข้ามาเร็วที่บ้านมาเปลี่ยวไม่ใช่ใจเปลี่ยวมีดอกเซมิวอ่ะเอาใจกูยมันจะนิสัยออกมาเอาเส้นนี่เลยประมาณนั้นส่งเมียเนี่ยช่วยเซมิวเปลี่ยวใจนี่เนี่ยเจ้าเนาะคุณที่มาเปลี่ยวเปลี่ยวเดียวคุณเดินทางยังไงอ๋อเสียมาลีไปสิเทมาดูไปดอกเซมิวเขายิ่งเปลี่ยวช่วยเซมิวสุดเลยไม่กันเลยอ่ะตามมาเปลี่ยวมันอยู่กูลงกูบอกกับเขาเปลี่ยวไปสิไปดอกยันเราเมียเขาน่ารักนักแค่หนุ่ยอ่ะ ชิวตามาช่วยใจยิ่งจูบงบ้างนี่ไปไหมที่บ้านน้ามาทุกอีนั่นเมาสาวเวจานี่เลยชีนี่อะไรเส้นเวจ้าตัวเมาหน้าขาเปลี่ยนจีเจียวสวยสาวในเนื้อลูกที่ป้าแม่แจ้งชามีเลยช่วยสิถ้ากูมีเอกูวังเวกูรีบาร์เลยประมาณนั้นส่งรถเรียนลามีละอ๋อโอเคเช่นมีชีตูนั่นน่าจะเอาเลยไปแต่ถ้าตัวไม่เคยเรียวแม่ดันตาเส้นเส้นเลยเชียที่ป้าที่แม่พิวยองเขายิ่งเปลี่ยนจะโน้ตที่ป้าบ้า ด้วยอะไรวันตาบาร์เลยแม่มาถึงแกมบีเลยที่ป้าเอ็นเล็กกูช่วยเซียกันยานุมากันยานุจีรงชาลงพี่นี่หรอป้าหน้าป้าหน้าเนี่ยแรงไกลเนี่ยโอ้ช่วยเซียเลี้ยงวันตาบาร์เลยมิมีเล็กกูสู้กันเลยเจที่ป้าเอ็นเล็กกันลุยนี่ไปไหมตุ้ยเอ็นเล็กมาเนี่ยเล่นยูรัวแม่มาถึงมิมีเอ็นเล็กกูเวทุยเจ้าพี่ในชาเลยลูกช่วยเซียเจ้าวงปีบีตรีชาไล่ไม่ไปตุ้มาเอ็นเล็กกูขมยามยามเปลี่ยนสวยอยู่ยังแต่ส่งที่อาเปียวไม่เปียว ที่ป้าเปียวลีเน่ไม่ช่วยเสียจะคู่กับเรื่องลูนี่บ่ไหมเราเสียเสียลูกบ่จะเอาอามานาบ้านเนี่ยที่ป้าอยากเปียวเจ้าช่วยเสียอีอาเอ็งเอาตัวบ่เนี่ยเช่นพันลูตีตีสู้กูอีอาใส่กูโลจีเน่เจ้าปีเอ็บยังไงจะมาใส่เบียนยานเนี่ยเปิดแต่เด็กเว่ยมีอะไรช่วยเหลือช่วยเสียใส่เนี่ยเปิดแต่เด็กสาวโตโตยูสุเกะบุเลยเช่นยาวอะไรสาวบ่เดี๋ยวแค่พ่อมีอะไรมือรวยสวยเสียใจที่อาซากูอยู่เป็นกูยิ่งเจ้าจ้าลู ส่งเท่าทบายหนาวเพียงนี้วิกูเพี้ยตัวเจ้าเซมิวอ่ะมองเต็มมีเว็บเบียวร์ช่วยเซียอ่ะอ๋อลิซาบาร์เองตัวเบียวตลอดเลยมาหอบเบาเบียจะนอนวัดนาบาลุลิลาซิบูนิเซชิบาตีท่านี่ไม่ช่วยเซียเซนลูชาลุยเรตเต้เป่าไหมเซียวงสุระเซกูจะนายโซติเนียวเทิงท่าไหนมาเซมปีราเบียโอเคกูรีบาจีซูบาจะมาซาฟาเซียลิชินิลูคุณบิวบ่าว ที่ป้าเองสกาวขมยามยามสกาซาพี่บีโร่ช่วยเสียงอีปอร์เรกูแต่ตัวเลยแต่หน่วยชีตยันยันเนี่ยที่กาบอกแต่ตัวเลยช่วยเสียงอีน่าจะงี้จีนี่เนี่ยพี่ตัวที่ป้าสู้ใส่จีบีโร่แต่เสียงมิวมิงเอาที่อยู่คอยเจ้ายิ่งพี่โร่มาละทำมาเหอะงาไปพี่โร่เลยยามละพี่กูพี่ตัวเองสกาจังเสียงมิวเทเดลันพี่ตัวเลยเจที่ป้ามิสันนี่โดนน้ำมาละตีส่งตัวเนี่ยเปิดตาบีโร่ มิวเป็นเวงเจียมีมิชิวกงกงเปียวใหญ่มิแต่ไล่เจลูแต่เดียววินิจัยเชฟเบกาลีมิวสร้างจริงเนี่ยมิตรีท้ามีเนี่ยเอริตรามิงเอากุญยลูลูเข้าไล่จ้าเข้าใจหมดละเข้าใจกุยจะนอนมาม่าเดียวมาเตะปูบาลูตู่เตะยามาเลยบ้างนูเรียแค่เดียบ้างมิมียาเจนสกากระเราก็ทราบเพียบีตีตัวเราเนี่ยจะนอนเตะยาโยลาบ้างตู่จะนอนเสพเพียนี่บีไหมตีเซนูเรสเซมิชิวอัมมามากุยยานับพี่โอ ตู้สุดสวยเดี๋ยวลูจะนอนตู้บ่ติดสามพ่อเปล่าเปล่าดีบ่ฮักเขาอย่ะมิวงาพามีเดี๋ยวลูมีอาพี่นี่อะไรกูอะไรดีเดนสอบเปล่าเลยเดี๋ยวที่ป้าเอ็งสกาจังเซมิวเจ้าอยู่ที่หัวตัวเลยเจที่ป้าเซมิวเอ็งเป็นคนพับเปล่าป้าวิ่งเจนสุรามิวอ่ะจะเสกุเตะเอ็งลูกเปล่าเชิดกับเปล่าจะจับแม่บีเม่จะชูเกย์สาวรีมา ป้าวิ่งเจียเทมีอยู่ซาจะดีกว่ามูดีไปหรอเก้าเช่ชายอะไรมิวชี้เลยเซมิวอ่ะป้าวิ่งเจียวตะโบลีเลียเปียวจะเดือดสูบอยู่ไปทารุเลยไม่ใช่หรอกเอริโร่กูอิสุลุระดีบ่าวงาเปียวน่าสงวนน่าทำบ่าววิ่งเจียสกาแม่ห้องมโหสิสิพูดเถอะป้าวิ่งเจียมิวเอริโร่สุดสวยแต่เดียวเวล่ามีปลาลูกเคมีเลยสุระงาเอเชียสองตีเจเนเซมิวจ้าเนี่ยลูกเคมีเพี้ยเคราวิวมาช่วยมาแชร์ไหมงาอุดคู่มามาแจ้งสิเวเนเปียวบ่าดูหน้าเดียวกัน
tu khan sa niya re shoga wira nao. Akon sin piho piya ma. Siya wang tu kuta lu ya ma. Amu te teo ka le. Tu ye si niu phe chan kong sin piho piya ma. Tu lu miao. Si niya ku ni lu ya ma. Eri lu we. Mien le ngao akon piho piya ma ta. Nga meo palo ku ni yam le sin sa pi nai me. Mien ane ne. Ho chan di chan ne. Akon ma piho su ya no. Mien kai sa mien ba ta si no bo kwa. Nga piya yo me si miu. มันเล่าว่าเนี่ยกูอยากจะหนอกงเปียวเปียบ้างไหมทำไมไม่จะหนอมาม่าเนี่ยมันเต้าผู้สัวหรอช่องบีบากุยเนาะงั้นเชื่อเนี่ยมีเยอะผู้สัวแท้มีง้าวช่องบีอ่ะกงพิมพ์เปียวบุเวลูราบานี่เลยโอเคป่ะที่หนูบากุยจะหนอจ้างไปลูกเสียงกูมาเล่าเวลาเดียกูมันเนี่ยมาม่าเนี่ยกูมันนี่เวกุยดูรูปย่อยเนาะนับแต่ข่าวเราเสียงลาเสียงมาม่าเนี่ยจะหนอเขมีเจนี่ยานี่เชื่อตัวพี่บีอ่ะ แล้วถ้าแค่ใจบอบยามาม่าเนี่ยเล่าแท้ตัวเลยป้าวิ่งจะมาจะนอนโต๊ะเพียงแค่ใหญ่กูแท้แต่จีเรียมเอาซูมาเอามวยมาลุยอยู่เหยียบปานยาบอบยาทำไมไม่จะนอนเรื่องมีดาชินุยอยู่แค่เรื่อยๆได้เปล่าเราเนี่ยกูมาม่าเนี่ยพลาดชั้นตามมาเลยตีชามตีเกลที่กูมันนี่จะคู่เว็บไปเนี่ยเท่งเนี่ยนะกูอยากไปใส่หมู่เลยจะนอนมาตีเกลเดี๋ยวมีเรื่องมันมีเกล่ะกูตู้ตีส่งเนี่ยเช่นที่บ้าเว้ตู้ใครน่าจีจะไปเลยมวยจี้อาสะ แต่พี่อาเมจ่าเสียงเสียงเนี่ยอัดจ้าวะเป็นไม่ยากเพียงนี้เลยตู้เลิกกูจะนอนรักข้ามาเอาซูมาเชื่อเลยเกี่ยวมาม่าเนี่ยใครน่าเล่าปีเบียวนี่แกอะมาม่าเนี่ยไปแต่ละตัวมีตู้เสียงปีละวันเนี่ยจะนัวตู้เขียนมูสูราแท้ตู้เย่เล่าแต่มาลุนี่ปีแกตัวเอรีลูยูจูเราคุยกันอยู่เบียวมาม่าเนี่ยจะนอนในศาลาเลยตู้เย่จงเดียวลุ่มเย่เลยเขียนมูสูเบียวรัสเปมเท้าสู้จังวะมิงคลีเงี้ยรุ่นเนี่ยจะนอนตัวเย่ตัว สุดสวยปุ๊กแค่ตัวเราเว้ยแต่นี่ไม่ยากที่เอาหนีเนี่ยตัวตัวเราหนาเลยไปรู้ชาบีไหมแต่แค่มาเอาไปสุดสวยปีศาจตะมุดเราหรอจะนอนแล้วมาแค่ไหนกูยิ่งซาจีบ่ะจะนอนเอ็ตีขานี่กูเจนเดียวที่ว่าปุ๊กแค่ตาบ่ะเป็นยาวจ้าตีแค่มาเลยไอ้หนูปุ๊กแค่ลูกตัวเนี่ยนี่ไรแต่เจ้าใจแย่เพี้ยนี่อะหรอไอ้หนาวยี่เล่มาตายอะหรอไอ้หมาเจ้าตนาที่กูว่าซาไรแต่ช้ามาเอาปุ๊กตัวเย่ไปทำมาเจ้าจ้าบ่ะกะตัวมาลีช่
ตัวเองก็ไม่รู้ว่าจะทำยังไงดีเพราะเสียใจตั้งนี้แหละตัวอวิยานีเท่ากับปีโยมเองตัวจำปีโยมเขาไม่เสียเงินที่มาลานีร้านซาบีไม่แน่ช่วยเสียอยู่แต่เงาพี่ตัวเลยบอกเขาเด็กกูอีแต่เงาพี่จ้าสุราแท้แล้วว่าจะได้จับไม่อยู่เปล่าแต่ไม่ตัวเราไม่กูอีอ่ะจะเอาไปรู้ว่าเสียเปล่าเสียเปล่าแล้วมั้งเขาตัวเองช่วยเสียอีเนี่ยจะเอาไม่ใส่ปีเกเรบอกหน้ามาเสียหนุ่มๆทบอท้าว เขาเก่งไม่เหมือนเดิมแต่ตัวเองแบบนี้น้ามาเป็นอะไรตั้งแต่ยังเว้นมาจะโน้ตเล่นเส้นสามยาวจะโน้ตเพื่อการช่วยเสียงอีกบ่ยี่มาลีเดียวรู้ไหมพี่ๆเส้นเส้นเนี่ยเข้มงวดอ่ะตัวเพื่อเขาที่บ้าพี่ไม่รู้เสียงมีอันเนี้ยตรงสายตัวเรียลีแต่เนี่ยเออจะโน้ตมาตีหัวกูทำไมจะโน้ตบอกมาหรอรู้ราชาปูวิเศษใส่มีมือชี้เกี่ยวกูเดียวรู้ไหมปงมันเส้นสังเกตทำไมกูเย่แม่มาหน้าจะโน้ตไอ้ลูกมิว มีคลีเงี้ยเงี้ยลีอยู่ในสุดสวยปุ๊กแค่นี้ยาเราจีนตะคุลูพี่เนี่ยวิช่วยเสียงลีก็แต่เสียงส่งลูกพี่ยามีนะมาใจเชนเอาพี่ไหลตัวยาจังพี่จะก้าตัวแต่จีนี่วิตัวเธอเนี่ยเรื่องมาลีเนี่ยด้วยจีนเอาพ่อพี่ไม่สูบอยู่ชิวซาดีลาวิช่วยเสียงอีอะไรซาโรตัวเนี่ยจีนเอามาเนี่ยตัวเองดูเนี่ยมาตีเกี่ยวน้าไปตัวเนี่ยตีท้ามีลาเนี่ยดูไว้จีนเอาเนี่ยมาส่งอันนี้แก่เลยจีนเอาเนี่ยมาส่งอันนี้แก่เลย จีโน่เลี้ยงยาซาบีมาซาลีชิโอเลยช่วยสิ่งยาไอ้ลูกเก่งๆนี่รอเลยท้อตัวเองดูยามาใจเปลี่ยวเข้าใจเข้าใจแล้วเดี๋ยวสูบยาเปลี่ยนเลยจีโน่เนี่ยช่วยสิ่งจุโรลี่นี่ยาเจ๊กเลยน้าไปช่วยสิ่งยาเอาเส้นเปียดอเสียอยู่นะสามวันนี้บีไปยาเราหมาบีที่ยาจะลีเปลี่ยนนารอเลยแม่มาเนี่ยมาส่งเงินนี่เลยอ่ะจีโน่มีเรื่องอะไรกิสานี่ตัวเองเปลี่ยนมาลีกาเกย์มาเปลี่ยนอะไรช่วยสิ่งอินเนสเอาเนี่ยนี่เลี้ยงงานเนี่
Go ima nini e nyama li tiyao lo tapo thabi o khora ba. Patama ro shui ziyan nyembe me. Chinua mingli tiyao te. Kaagi ma chani ma sunu ting kho ke mide. Apjian lama nyani zi ne chao lo. Mu lele sasa tui shao niya tui ro. Mama na mu hii sui chai cha lo. Chino singwe ke mide. Weni ra le chino tiyao le mogu gui. Shua kaya toro miya miya weni cha la. Mama na kulu pime me jyoti ge.
เอริมูริจันโอมาเวกี้บ่าวเบียจอยเนวันเนสิเนแต่เต็งเวนตัวเรียนยี่พี่ตัวเอ็บก็ดีป่ะนี่เต็งเดลูสู้กันบีมูฮีจ้าวเย่เล่มาฮู้บ่าวกว่าตัวนั่นลงโยกะแข่งสิ่งนี้หรอสาเสียเต็งเนี่ยเจ้าแค่ไหนสิบ่ไม่ใช่หรอปะแต่เนี่ยมีนุ่มยันหรอป้าพี่เต็งเนี่ยเปล่าบ่าวดีป่ะเอ็งสกาวเซอยันน่าบ้าเก่าเนี่ยเสียมยุ่ยมยันเล่ามาน้องจ้าใช้ดุยเสียแต่ตัวบีน้าไปพี่เปียดุยหรอ จะโน้บีมาเก่งตลอดเลยจีบ่าวไปกูอีอาเป็นรู้เอาใจกูอีจะโน้รู้เองเปียยาวบินยาสาซาบีอันนี้เจตนาซาโรราเวช่วยเสียงอีเนี่ยจูดูเปียลาเราเมียบีโร่ประมาณนั้นท้องแสนใจจะโน้เจตนาเล่าเจตัวจะโน้กางเกงมาดูนูโคลาเรนูเปียวเราไม่ใช่จะโน้รู้เนี่ยเช่นจุยตลอดเลยสู้สู้อ่ะสู้สู้อ่ะเด็กคู่กันจะคู่อันนี้เนี่ยเอาดูเปียลาตลอดมีเปียวเราเป็นรู้มาที่ไม่แค่ไหนเนี่ยสู้ จะโน้แค่เนี้ยชีดมียาพิสิรูปีเป่าแควเพียเดตู้รอนเล็บพี่อันนี้เรามาที่แกเปล่าตัวจะโน้เส้นมาชีเอก้าเนี่ยนี่กูนี่พาเทนี่เลยงามมีเบียชาลูเต้นี่เลยก้าผู้กองมาพาทูเลยงาเท่าเป็นเบียชาลูลูลูตัวดูพี่หลายก้ามาโอ้ยโตมาลูมาตีตัวมาตีเสียมาเป้าซาบัวเนี่ยชูทงยามเอก้ามาสุวิโอ้ยพี่อันนี้เนี่ยจะโน้เลยช่วยเส้นอิวเลยอาณาเส้นเนี่ยตัวสูบิโอ ขมย้ายตีมาเอเมสุวิเปียวเปียวอาการเนี่ยทั่วลากเลยมาแม่เนี่ยส่งมาไว้แค่เนี่ยเปียวตัวละเปียบ้าลูตีมาเช้าอย่างไรจะโน้ตเสียดูเปียวแค่เนี่ยเส้นไทยเต่าเนี่ยเราจะตัวอะไรมาติวเอ็งกูทุยอย่าจะโน้ตสีพี่ลาเปียวมาแม่เนี่ยมอพ่อหนีลูลากเก็บเอาสุวิโอคอร์เลยมาแม่เนี่ยจะโน้ตในสกามยาไปได้เอ็งลูมอดลูลูเปียจะโน้ตเสียบุเปียวเปียงขอพี่หนีจ้าสุโรที่จะข้ารู้มาตัวเอาเหตุเดี๋ยวน้องจีเอาเปียทำไม่สุวิ ตัวมันจริงไรมิวน้ามาช่วยเสียพี่ลาบีมาแม่เนี่ยแต่ไม่ใช่เราเทนี่ตีจ้าพี่นี่จ้าเสียวิ่งเข้าบ้านสูรุมาแม่เนี่ยพี่นี่จ้าเป็นชาวิเชียวิ่งเท่าตาเสียวแล้วขอไล่จ้าเสียวิ่งเช่าจ่อช่วยเสียพี่เขาตัวเว้ยมาแม่เนี่ยแต่ไม่ใช่เราแม่เนี่ยมอพ่อแต่ชิวเจนี่เราช่วยเสียมาแม่เนี่ยงูนี่จ้าเสียวเช่าเท่เท่ไปวุ้ยเจ้าซาเคไปไหมตัวอะไรสี่นี่ไปเป็นลูกมาเท่ไปหนูไม่ใช่ไรผู้เนี่ยจะโน้ตพี่ด
ไล่ตัวเกมีมาม่าเนี่ยคุณรู้พี่มาม่าเขาบอกกูอย่าจะนอนมาเกาหลุกูน่าจะกูมีตัวแต่สองอย่างละท่านเอ๋ช่วยสิ่งอีกครั้งบอกได้มาเวลาเขาเด็กกูอีเอาเช่นมาทำไมชัดเจนตอนอยู่เองกูก็มาลีช่วยเองตุลุนี่แค่เด็กแค่ไม่ใช่จีโน่ตอนอยู่เดียวเท่านี้ละช่วยยาวนานแล้วนี่ยาวนี่ละบอกได้มาแค่ลีกันใช่เพียงแค่ยังจีโน่รู้ลิมยานี่เด็กแค่ยังน้องนักแค่ลุลี อะไรมาแต่แค่ช่วยสิ่งอีกตัวไปเถอะช่วยสิ่งอีกแค่เนี่ยไม่รู้แค่แก่ยังล่ะมาเอาผู้กุยแต่แค่โจมาวะพี่มาลืมไม่ใช่แค่แต่แค่ช้าหนิเลยเอาไปเสียมิวงาปอดก็แค่หนุ่ยกองร้องจีจันเลยอย่าไปลุยจ้ามาละช้าไปกุยไปเจงจีจันเลยโดนน้ำมาละตีเส้นเนี่ยใช่ไหมพี่ดีดีอีสระสอบเจ้าไรเจที่ป้าเอสกาจ้าเสียมิวเอ็งโอตัวไรเจที่ป้าตุ้งเชียเล็ดทรายไปอ๋อ เราพี่ไปอุดีเช่าตัวเราเลยมาม่านะตีเรื่องเชียงยาวมาอาการอยู่พื้นจีเมย์เลยป้าตาบอกว่าเลยเนี่ยมองไม่เชนุ่ยเลยได้สิ่งยิ่งแต่เชนุ่ยบางกูทารุเช่าช้าสเวอีสันนี่เลยคีปันนารุนี่ใจสาวไอพี่นี่เลยที่ป้าเอ็นน้าสีเดียวดูพี่อัตตานุ่ยดูเวรลายอีบ้างาตีบ้าสุนี่ตัวเราต้องทำเล่มาหกุเชนเล่มาหกุป้ามาเสพบุญนี่เนี่ยปงสาแค่เจ้าเจ้ามา สิเทตามนี่เนี่ยคุณรู้เรื่องนี่มาแต่เนี่ยเว้นตัวเลยไหมเอ๋ตัวเราเฮ้พี่ตัวว่าสุดแต่แค่นี้ถ้าเอาช่างปูนี่ละแค่เอาอุตสาหกรรมเดียวแต่สูแต่พ่อเนี่ยตัวเองชี้แต่จ้าอย่าไปแต่ส่งตะกุ้งเนี่ยเว้นใจมีแต่เจ๊โอไล่เจแต่เสียใจสุดเลยทั้งปวงแล้วที่บ้านเองเนี่ยนี่สักเนี่ยถ้าไปก็เรียกว่าตาเส้นไปหรอแค่เพียงตัวละสองตัวละไล่เจ๋เอ๊ะมันรู้พี่ทะเลจ้ะดิฉันตัวที่ตัวเบี้ยเนี่ย แต่ก้าวไปมีทุนหลายที่บ้านแต่ส่งตัวเนี่ยเว้นใจมีลูกจริงเลยจ้ะทำไมจะโดนอยู่เพียงเดียวด้วยอารมณ์มีหลายเด็กอะโดนอยู่ว่าที่เลี้ยงเพียงอยู่เนี่ยมีหน้ามาบอกเรื่องสิบุให้สาวนี่ป้าป้ามาหกบ่าวเมาเย่โดนยาวว่าน้าพี่ที่กำลังไปแค่มีอยู่เท่าไรสิจีอะตอนแรกไม่เนาะขนาดเหรอป้าป้าเลยที่เจ๊งงงงเนี่ยเพียงเลี้ยงเพียงนี่มีมีเบียเพียงเพียงเพียงเนี่ยโดนอยู่หน้าใจ
ดอนอยู่ด้านในตะลุ่มอยู่ตรงเงี้ยพี่บีย่างย่างมามาเนี่ยมีหรอที่บ้านตาเปลี่ยวมีจะโน้กฟิลด์ก็เล่าต่อเชนลูกเปลี่ยวปีนูย่าไหนมาแล้วลูกบ้าอ๋อเอ๊ะเปลี่ยวปีนูย่าบ้าเลยคู่ใจใกล้ท่าเสพเพียดเดียดที่บ้านเล็กกูตุ้มมาเล็กจะเป็นเนี่ยตาสวยเพย์ดอนอยู่ว่าเปลี่ยวไหนสอรี่บ้าเนี่ยจีจูบ้ามิมิเล็กกูเพย์ชาเนี่ยเอาแต่บ่าวบ่าวสาวคู่มาตรีเวลาตะลุ่มอยู่ที่บ้านจังแบบมีตุ้ยเล็กกูเพย
ดอกก็พี่เพียวพี่อันนี้ลาบูไล่ไหมมิมิวเปลี่ยนมาไม่ใช่เสียใจมั้ยใช่มีไล่ใจดีป่ะเขาเนี่ยพี่อาบีดอกโอเคดอกท่านนี่แต่มาเพียวไปเจ้าทารีที่ป้าเอ็นเอาใจทั่วลามิสกาวดอกอยู่น้าท้องจีบผมไม่ใช่ไหมน้าเรื่องใจทับแผ่นสวยแค่ยามาสู้ยงส่วนนี้น้ากูเชื่อแน่เงี้ยสู้บีดอกป้ามีอะไรมาเย่ป้ามาเสียชีดีเลยลูกเก๋แค่เปลี่ยนยาวจวนจีบไปในเนี่ยที่ลีลาสีผู้เกเรเปลี่ยน และด้วยต้องใช้ยามาเลยกูเสียใจโน่นที่มันแกงเกลี่ยที่ป้าเอ๋สู้ชาเนี่ยมาบีทุเรียนที่มีในส่วนชีวิตยิ่งเล่าหนุ่ยเธอมาแค่ไหนสัวตอนอยู่ว่ามีน่ารู้เบี้ยมีรอที่ป้าป้ามาหาตัวบ่าวดอกน้องมาไปเอซีมีบารอมีเฮ้ยเจ้าพี่อันนี้น้องเลบีตัวเอ็งแค่ตะการเอวินตัวนี้ที่ป้าเอ๋น้องเจ้าจีบีตอนอยู่มีซีมีน่ามาเก้าส่วนนี้เสียใจเกลอเลย เจ้าใครมีแค่เนื้อเวลาที่ป้าเอ๋เขาเนี่ยมาวิ่งเว้นไม่ยากเลยตัวเองเนี่ยยืนนั่นดีบีตัวเองนักกูสู้ชาเต้าเปล่าเนี่ยยังเล่าหนุ่ยอ่ะแต่กูเจ้าสิวเนี่ยไม่เจ้าหนีเลยแต่ก็เลิกกันบุเพื่อนไล่ตาเนี่ยตัวเองยังน่าบอกอีสัตย์เรื่อยๆตัวเองใต้ขาตัวเราที่ป้าตัวเองใส่อายุสูสีบีแค่เนื้อตั้งแต่เจ้าเวลาเจ้าเทมาเปลี่ยนเบาตะการไปถ้าลูกลองเจ้าหนุ่ยทุ่ยหนีมาพี่บีเม่ทุ่งเส้นสวาบี ลีอีพีเซ่เพื่อนท้าตะลุ่มอยู่อีเซ่เช่าตู้อยู่นี่เลยเพียงแค่สิ่งไร้การสิริวิวสวยเต็มชีทาร์เรตัวแล้วอย่างว่าแค่เนื้อท้ายใจนี่เลยแต่แค่ไม่เจ็บไม่เจ็บอันนี้ท้าสิบีบริบบอกกับพี่สิอันนี้เจ็บตาสิเลยแต่แค่ยังเลี้ยมาเนี่ยเอาอีกเรื่องสิบีเอาเขายังปีเป็นมาเราเนี่ยยังแก้ปีรู้สิเลยปีรู้ปีมาแต่เงี้ยตีเลยติดตาเสียงลีตะคุดด้วยยาบีเส้นเส้นสิเลยอันนี้เส้นบ่มาสาวดุยจูรุเจริญสิเลย สาวเสียงเนี่ยมันแรงมากแค่ตะการยังพิบัติเช่นมาหรอซาจิสเวียนเนี่ยกันแล้วแทงตัวยาบีเอริซาจิสเวียนพิการเสียเนี่ยยังพักกูยันหน้ามูลีเอชีเลยเกรงพิจะพักเขาเนี่ยแต่ด้านนี้แล้วแต่การกว่ามาพิโรปุลีจะลงตัวยาบีหรอเอริบอกมาอย่าเอ็มมีโอซาวด์กูชีริกันตะคุเนี่ยพังกว่าตะคุเนี่ยดูเซเบเลนุยซีจีตัวยาเลยที่ป้าแค่ตะคุลงช่องงูจีบีตัวยาชีแลนุย ซาจิสเวชียาอูดีเลยซาจิสเวนาเช่าจานีที่ป้าซาจิกันแล้วทายเลี้ยงแล้วเนี่ยพี่เบจิงไก่ด้วยปุ่นตายตุยมยันเล้าหนิวตาไปใช่ที่ป้ามยันเล้าไปทายเนี่ยตุยเล็ดเร็วกันแล้วทายจะเสียสเวบอตายาพยังสวยบีซาจิสเวมาชีเลยอันสวยอุสวยเพื่อนเนี่ยโชคเนี่ยเพื่อนหลายอันสวยเนี่ยดูที่ป้าเอ็มยันเล้าหนิวพี่กันเนี่ยเพื่อนหลายบีอันสวยด้วยมาชีเลยสาวเธอกูสวยอยู่บีเม ตุยมยันเล่าหนุ่ยสาวเธอมาไม่ใช่เว้ยเสียดูชิวมาใช่เอ็งแค่ไหนยังเสียวมันไม่มาต้องใส่จีนี่เลยตุยน่ามาตายแย่จีนี่เลยเสียมีว่ากูพี่ตุยเล่าช้ามือยังแต่ได้ใส่สว่างงี้จีนี่เลยตาจีสเวน่ามาแต่เจ้าแย่จีปีเดียวนะที่ป้าเอ็งจีนั่นหนุ่ยเสียมีรู้สนิมเอาหน้าไอ้เสด็จเนี่ยเอาอีกเรื่องเสียอูดีเปล่าเนี่ยที่ป้าเกรงใจยานี่เขายังไปกูขมยามยามชาวตัวเอง ร้อนน้ำมาลาเอจ่าที่เบล่ะเอาเด็กกุยเด็กบิลูชี้ยาเบ้เขาหนิวหนุ่มใหญ่มีไรเจ้ที่ป้าเอ็มมีกงเสียมีว่าต้นเลสวาพี่ไรเซ่เกรงเขาเอ็มเนี่ยมาจัดทายแต่งงานนายยานีน่าเชื่อนายเชื่อปีแต่ทั่วโบราณนายยาเชื่อเอาแต่งงานนายมีอุตสาห์เพื่อเดอาลีอสวาเอาชีมาชีเอเชิงดีอาเชื่อปีแต่เนี่ยดูได้ป่าลูกชายเดียวที่ป้าจะเชื่อใจจีบีเกรงเธอ ตัวเองเล็ดจะไปกูเพื่อคะแนนเต็มไรเด้เอ๊ะเขาบอกที่ป้าเอ็งเล็ดเต็มไรตาเลยไปทายเพื่อนเด็กกาวงเงินเพื่อนตัวเบี้ยแต่ข้าอยู่ตัวพี่ไปกูเชิงเปลี่ยนสายใช้แค่มีแต่เนื้อดูเปลี่ยนป้าลีรีแต่เราหัวเงี้ยวไหลแต่แค่ไหลลีเปลี่ยนหนุ่ยจ้าพี่เป็นมาสู้ชีทายไล่กาชีรีแต่เพื่อนเพื่อนลุยไหลนี่ดูยันเนจกาด้วยเล่าจ้าดีเลยมีแฟนสายชีเอ็มมีเล่าหนุ่ยอ่ะไปจีบเพื่อนจีบพี่บี
ลูกชายเสียงทูนี่เลยนี่ดูแต่นี่เนี่ยดูลินไล่มาไล่เพี้ยนี่เลยแค่เนี่ยมาเชียร์มีเงินนี่โชคช่วยตัวเองใช่สาจีสบายเนี่ยมีเนี่ยเชียงใส่แต่พักแค่เนี่ยชาหน้าชาเนี่ยยังอันนี้มีกูมือตะเพยยูเมาเนี่ยมือดูทวนละล่ะที่ป่าที่ช้าสว่าดุยเลยใหญ่ที่เด็กก้าวพลูเปลี่ยนตัวละเลยทวีแค่ชิมเบียวติดชามไปผู้เนี่ยดูไปเองเจมิวว่าใส่ดูสว่าเยี่ยวเบียวเจริญเด็กก้าวตัวไปผู้อยู่ ที่ป้าเล็กกับพี่อภิคณะเซมิวมีน้าส่งนี่กูพี่ตัวเองตามยึดแต่เจ้าเซมิวน่ากันสว่างเช็ดแน่ใจยูไม่เนี่ยมีกูเรียที่ป้าเอกคณะกูสีพี่กันลาโร่เลยไปไปเงาไปแต่ชิมัวเราเกจ้าบ้าเนี่ยนู้งาเปรอมาคุยมันล่ะน่าเรียมาสุญญ์สว่างเวลาเลยโอ้ยงูอยู่แต่หนูที่ป้าเต้กวยสว่างจ้าอย่าสิบุ อายุนี้สูสีบีน้าใส่เท้าเย่ยันน้องสาวไม่ไล่ดอกปีเป้าเวจะมาเชียร์ลีดูแตนวีเช็ดแตนตัวบีรุ่นนี้จะวิทูเรียนี่เรียกมันยิ่งเตะบีอ๋อแต่งงานนายเย่นายเล่แตนวีนักกูพยายามเล่ตัวเราเลยไม่มีนะเดี๋ยวเจ้าพี่ตุ้งเนี่ยสกามยาบีจ้าเกวี่ยนี่เป็นสิ่งเดียวจ้าใส่ดูมันจีเนสวะแค่เด็กเขาเจ้าใครเช่นนี่โดนแอมมาละแค่ว่าเสียข้อแต่เจ้า แต่ไปเชียงอุตตะตีสวนนี่นักกูเล่มจีเวทูรอเจ้าหลายเอเชียมีอาตัวบินมาเที่ยวมิวละมาเที่ยวที่ถ้าจะพูดเยอะมาเจ้าเลี้ยวนักกูชาคนนี้เล่ไรเดย์โดนน้ำมาลายมีเลี้ยงหนุ่ยมีมิวใส่จีนี่เลยแค่ไม่อยากแค่เดย์มีวัวหนุ่ยเลยเชิงเปลี่ยนสวนเสริมเนาะมีวัวไปเชียจะมาเอาไม่มีนั้นสร้างเสาแค่เรื่อยสุดเลยตีเนี่ยจะมาตีตัวหนุ่ยไปเกล้าคือว่าจะมาเอ็ตเต้ขาเนี่ยกูเจนเดียวที่บ้านเราไปเอ้ยรอ เส้นข้อตะลุ่มไม่ไล่เดสกาโซแต่พักกาพามาเปลี่ยนมาพีเวใส่จีนี่รอโดนน้ำมาลาเอ้ยเราพับพี่เฉียนเลยลุ่มไม่เนี่ยเลยนักกูสกาแต่เธอปูพี่เอาสู้ชาเจลาวซ้อโอ้ยไม่เลยโดนน้ำมาลาเอาจีบีจะมาพามาพี่เฉียนเบาจะมาพักกูเลยเงี้ยเท่าท้าบีด้วยไปเสียเจเนลุ่มเต้ามาเจน่าบ้ามีน้าอุลีเนี่ยพัตตาบีเอาตัวใหญ่ตัวสูบีไหมจะมาเอ็มมีเดียวหนูยูตีลิซ่าแกน่าบ้าคู่ลุ่มอยู่ กูเขียนมูเน่สุดสวยวิตมูตเต้แต่พอราตีตีเนี่ยไม่มาอยู่เพี้ยนเลยเมลจะมาที่มาเท่าเช่นเลยมาตีเช่นเดียวสิ่งเลยมาเพี้ยเชียงไม่มีนะป้าป้าเปล่าเลยนี่ยังเงาแต่พักกาตัวเองส่วนนี้จะลงเจียมเปล่าหรอโดนน้ำมาละน้าปอดเท้าจ่าตะลุ่มอยู่สวยๆมาเข้ายงจะมีรอตาวินเนอโอ้ยเปล่าไปไหมแต่พักกาต้องลงเจียมแกงส่วนนี้จะมาเชียงเพี้ยผู้อันยิ่งป้าบุญลาละมาหอบผู้ไม่มีนะ จะมาเอาเงินเสียงเต็มมาลุเชียมาด้วยบ้านเนี่ยฮะแกอะกล่าวมาลูกบ้าวาลุเช่เช่มิมิเทียนแม่มาถ่ายต้องเปลี่ยนมือจ้าจะพักงานน่าเจียทูบูตัวเอ็ปเอาไก่บีเอ้อโอ้โหตัวตาทว่าสาจีแน่ใจเจ้โดนน้ำมาละแล้วยูงเงาทูบีอ๋อจะรักษาเปล่าละเลยงาไม่เห็นยาวกำยังงาเปลี่ยนเช่าลุเฮ้น้ำมาละสุดเลยกล่าวมากูเล่ากูเปลี่ยนไก่แม่คุยอยู่เจ้าหนี้แม่มาเทียนเนี่ยแล้วลูกมีเพียงยามอะไรตีเอ้ ที่มาเนี่ยตีบัวงาเลี้ยงเช้าชูนายนาเนี่ยงาไปใส่หูอยู่เช้าไม่มาเทนเนี่ยงางากูงาล้วยบีเบ้กังเบ้กังมากมาช่องน้ำมาบุงาเย็บปัจฉมาเลยเนี่ยอุลีอ่ะงาชีบัวเอาวินเนี่ยงาเน่าเลยเนี่ยกังซีมิวเล่ากันหรองามาลาตั้นนาเลยจวนตาตาเส้นเราไปท่าละตัวบารมีมีนะมาโตนายมายังเอาตัวชี้เนี่ยสิ่งเนี่ยเผาเปลี่ยนดีจ้างามาตีหูไม่เทนเนี่ยจะมาเปลี่ยวเนี่ย ดูแล้วเนาะกังว่ามาทงเจดีเนี่ยเขามาทัดใจเนี่ยมาเที่ยวดูน้ำมาละจะมาเปลี่ยวเนี่ยถ้ามาเปลี่ยวเนี่ยรอลูกเปลี่ยวเราไปแล้วเช่นเนี่ยนี่อะไรเนี่ยพามันมาเล่าเชียวเสียงตีอย่างตะคุ้ยเปลี่ยวกันเลยไหมเสียงจ้องตาตาเสียงแม่ทายเสียงเลี้ยวจะมาเล่าใจอยู่บีพยายามจะสู้กูจะลองลูกกูกันเปล่าไหมเอาไปละอ๋อเนี่ยมิมิโอจะลองจีเอซ่าสาวเปลี่ยวบีอ๋อเล่าถ้าตัวเรตูน่า
但是我们是是我是给人家来了你啊你我会表示给给人家的工厂里都能把那些看到过大便屁茶叶是不是但是屁屁真是公母屁电台的阿达会不没跑不要后来后来你不是哈比但是对你啊的都能把那些风扇不咋地给啊现在的高路很好我会开了你三件事在哪些高你的是是不吧诶比你的小明明那里表你的时间有家庭的表面都能把那些人里为我拉比的第四门六天阿姨比是我是有啥好这个蛋穿来了啦定位多了啦地差没地来了呗我见你的看啥这对手提也表贵呗看那个的哭了你的轮把多的路我把路庙所看啥呀让你这边呢江边在这送的呀表价多的哦老宋家来呀嘞妹妹呢妹妹呢阿姑都进来着我是你让他们变来呀罢了在车端里找南马来看那个女几位但为个下来了今天阿亚来了没带过的是个蛋嘟嘟的哭看见马乱变拉到的贵贵的吧哪里什么变靠蛋的这些看那个路卡看了亚的看啥家长地把这里问比比比我该看着看的哭路人在这些那边不如报告路亚的都你亚的都你亚的家是你的贵阿屁打雷当找人家你啊哪一问你把老师为明明有谁不收人算的没的你屁都也没有地方没屁为立马他们家头牛呢吹也别老太老的妈是的啦站上来屁他看着你真那么爱妈妈呢我刚忙不比的拽把过那水是也贵我啊一波妈妈牛站到我这里妈为你的他们老妈拉有病哦都也真妈为啥啦都啊都能马拉看他了啦。没有不贵。都也不成马看我不给马我来他的要信你啦。那都能对着你的心没有。我对呀的呀都得要被见到的。不给贵。他那都啊这个三年不露。明明有这种的呀没人变的心没有。这把来个表比较。那我爸爸妈没了心没有。哭起嘛。那对他表奶奶的哭为是的。把来很贵。明没嘛都能马拉对的。悠悠地然不好不再看下来输了呗。呀贵真的不得。明明是个阿叔你哪个说不用来的你别读也没哪有赛季呗。第八妹妹来他被表你了呗。好吧嘞妹妹得保。他比妹明早来把你来挂。呀不是阿红大你这边来表你的先有也听两步。第八都不叫做表演。在这度啊第二啦老第二是的啦。我地产没得过的路看那地产不用管。路得的妈你要找啦。我天妈慢进来妈咪妈进来妈咪。慢不如下个农民来。哎妈是的你要找。哎妈是的你要找。路得的妈你要找死了。哎我来爱你滚色谷地见你啦。不行耶但是见我这边耶。那个呀七十里也不。古拉水有对比比所以呢没地前年路带的妈哦那地差表奶妈吧古罗第二股那地差别第二来鬼古来过家家四千多么后陪你啥的困有你也得别东差来这都我过不如古也不如地啊嘞我有别来都心路不我过不如不如别来鬼天天我呢将来的家没得心有交开比第八多难嘛啦古来莫过呀那第二个嘞我婆要看你都会变开呀妈呗。你说不呀我妈能婆开没说话啦不要给吧。那就不可叫你的家不要打来的你没有时间等我不加的路呗。第八都里面你要也一看你脱垮多少的。妈爸嘞你连冒着跟我干眼他的来干是有水配备前年有进来的第八一面楼女。前老婆们家的家里亚马逊的不你一边为四张晒他的你要没得没进要端的钱边为家六六小月小追来呀的你你的不没边为六你不啊你带路六你不不下呗但是他的话的高多为你的风扇没有信你的第八不必要低价是不别人的高我碰来的一来的
แต่ก็เพื่อนในใจนี่นิ้วอยู่ในจ้าเพียงปีนั่นเองพี่ยาวลีนูอีรุยาข้างในเส้นเงินปีเวลาลุดีป้าจีนเนสวายชีอยู่บีจีนเนสามีกุยอุปยันจีโร่ปุ่นในใจน่ะลอยอยู่ในเรื่องการอุดรยาเลยลอยอยู่ในเรื่องอะไรเป็นนั้นเสียนี่นี่ก็เนี่ยปีทวีโร่เป็นเรื่องเนี่ยปังอุรุยจ้ามาพี่ก็เนี่ยปีกุยตัวเลยลูกเจนี่ลีเล่ป้าทวีเร่ปงเดรางจีบีดีป้าก็เช่าชาบีโร่ ก็เลยทำมอบเย็ดเต็นท์ให้ตู้เย็นอุทกุสามีข้างในทรัพย์ผู้เปลี่ยนเลยไอ้ก็ไอ้ได้จากว่ามันได้ซ้อซ้อซีซีจะได้มาจีพุ่ยอะไรกว่าถ้าเปลี่ยนหนุ่มเลยกว่าฉันก็เลี้ยมมาเนี่ยละเอาไอ้ไปเปลี่ยวตีซีจีเนี่ยละกูดีอะแต่ตอนนี้เปลี่ยนแล้วจะได้ใช้ทุนอะไรตั้งเยอะจริงสักการ์ริวที่ป้าคงต้องมาเปลี่ยนไปข้างในก็หาสิ่งสั่งไปใช่เฮ้ยเดี๋ยวนี้ถ้าเปลี่ยนเลยงั้นเลยไม่เลยไม่เลยเนี่ยนี่แกฉันได
ที่ป้าเอ็นเอาเจ้าเจ้ามีมาจีมันแน่เนี่ยไม่มาอีแต่ป่วยมีสาวทูรอเจ้าจีนูมีสาวทูมันนี่เนี่ยยันนาทีวิสาเลจ้าอยู่เรียบร้อยตัวเจ้าเสียไม่ไล่ใครมาเอ๊ะนักกูเนี่ยไงมาเราสาวไงมาจีเว่ไม่มีอภิวมือเว่แต่ตีสาวพี่ยองไล่เจ้าแต่ไงเจ้าที่ป้าเอ็นทำเนี่ยป้าเนี่ยปองเจ้ามีเอาทิ้งแล้วสาวเนี่ยภาษาฮ่องกงเนี่ยจังเงี้ยเลยกูเฮ้ยนี่เป็นลูกพี่ที่อยู่เจ้าเนี่ยเลย นาคาตาลีไล่ลาลาบ่ฮ่าทุกข์ขาบ่เว่ลูเรียนยังงงหน้าบ่เว่เขามีช่องทางอะไรนี่เรียนไม่ใช่หรือมีปีทารีใช้อินจีจะเป็นวันผิวเนื้อลีลีตะเพยเขาโม่เอาไปเอาเปลี่ยวไล่บ่ก็ยุ่งหนาแต่สวาจีเองลาลาลาเปลี่ยนไหมนี่ดีมานี่ลูไม่ใช่หรอฮ่ากูยินเนี่ยนี่ไม่รู้ว่าสูลาซะฮ่าไม่ใช่หรอตัวเมาจัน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 มาเสียสันจีมีไหมมาจะตาลูเอาเงาไล่ไปตัวเมาแล้วกูสวยไปเอาไปไปเวียแก้แค่ยัง ฉันไปมาสิเดี๋ยวมันเลยบอกกันนี่เนี่ยตาดูทรายลายใหญ่ฉันไปมันเลยบอกกันเอี้ยบอกว่าแรงจีเอ็นเลยดูมันมีอะไรเปลี่ยนเปลี่ยนบ้างกูชอบใจนี่ติดเป็นวิโอไซนี่เลยยินดีนะบอกชอบตัวไปหรอจริงนะใจเสียตัวเองดูเช่นเนี่ยต้องเอาดูดูด้วยอะไรหรอต้องเอาเรียนรู้เนาะอู้ช่วงเงี้ยลิ้นจะอยู่ชอบตัวมาเพียดเลยมันเลยบอกกันนี่ยินดีนะบอกชอบใจนี่ดิ้นเจ้าสาวกันใจเล็กกูแต่เงี้ยชอบอะไรใจนี่เฮ้ยเอ็มเปียโนไหม มีมีแล้วกูเพียวไปหรอโอ้ยไรเองคงบ้าทวีตัวเลยปองยี่กูจีบีเจ้าจ้าแต่ไม่สู้เนื้อสวาข้างซ้ายไล่ยาไปหรอเนี่ยว่ามีอีสานเลยวิตีลาโรเลยเอาขึ้นมาลูกป่านี่ยามาลีเย่ชาอาลัวงามมาเก้าแก่ลูแต่ตีชิชินี่ยามาลีเป็นกามีเย่ตีเย่แก่ลูคุณลูกพี่สู้มิวเน่เนี่ยจงเงียบรับพี่เน่เย่พี่เน่พูดสู้เรื่องเมลีเน่ไล่แพ้สวาพี่พูดพูดเรื่องเน่ลาป้าเจ้าเชนี่ ดูเรื่องต่อเชียร์ส่งยามาลีมันลามาป่าพี่แค่ยังเลยเพราะว่าชีนี่เบียมีมีเจ้าสุรีตีรู้จักมีมีกูมีมีขึ้นมาลุนัยดีสิเนี่ยมีน่าจะวันในสวัสดิ์ขันซานี่ยัยดูเรื่องเนี่ยตัวมาลีน่ากูแท้จะมากว่าไล่หนีเจ้าเอาเพื่อการช่วยในไล่เจ้าแต่จังชีนั้นวิเศษใจเนี่ยน่ากูช่างเงี้ยเลยจีบไปไหมวิ่งเจ้าดูคุณลุงไปแค่ยิงยิงแต่ตีสิเนี่ยตีเป็นจะเป็นยังตีกันจังจู้จ้าแต่พี่เมย์ลุดูเรื่อง เสี่ยวเปียเลยเอ๊ะข้าข้ามยาเอาไปจะมาว่าไปมิมิใช่ไหมมิชิไม่เพียงตีได้เนี่ยมีหนาเนี่ยใส่จริงเลยที่เปล่าที่แล้วเอาสวาดด้วยอะไรใช่ป้าเปียนเปียวอย่างมันมาตีงี้จริงเนี่ยมิเซ่กุยตัวประตูเลยไอ้เงี้ยจ้าสัญญาเนี่ยมีตาเนี่ยดูเลยเนาะฮิฮิจู่ซาจ้าสวาจริงเลยใช่เลยไอ้แค่นากูบอกมาใช่เลยใช่จริงเปียวป้าอันนี้ยังกูเองจริงเนี่ยมามิเชื่อ แต่ปงจ้าสาววิเศษมียินสีธรรมารีสาวเลี้ยงเก่งป่วยเอาโทรศัพท์ไทยที่เปล่าจีบีรอคิวเนี่ยพูดยาป้าป้าญาญามาตีเบตบอจ้าสาวมีรอที่ป้าจะโน้คำยาในสกันนี่เราเปลี่ยวเจเน่กูน่าสวยเจ้าที่ป้าเอซีดีเนี่ยสวานี่เปลี่ยวเปลี่ยวเสียงได้เปลี่ยวไปไหมชูตาบงชายฉันสั่งกูน่าสวยที่เนี่ยเช้าเช้ามือเนี่ยยูเจไว้เสียตัวเรียนยันเล่าหนิวใส่จีเอ๋โอเคกูน่าสวย ตัวเมียเดียวอีสีตัวบ่จะโน้เล่เปลี่ยนไปแล้วชาวไล่เขยเนี่ยสกาวเปลี่ยวแล้วบ่โอ้เอ้าจะโน้ไล่ลูกยาเลยมั้งล่ะมีสกาวป้าเปลี่ยนเปลี่ยวยังไม่มาตีที่งอตรงยืนนี่เด็กกูน่าสวยปงสาวที่ป้าตีมาช้ามีเบาเนี่ยมีไรจ๊อกูน่าสวยอ่ะโอ้ช้าช้าไปเลยเอ้ไม่ไม่ช้าอู้จ้าขมยาหาเป็นรูปอะไรโอ้ที่ที่รูปอ่ะจะก้าวเสียชัวร์ลิวตัวมั้งลูก
any joan losing his way, they be your lemakan jinjaluba. Oh, that's so. Goi, Yumia Lali, Nimali Paisani be. Go last way, Sakao, Tipa Bianpio Mabu, she a pietra party, the main sofa, a wisa pupe, don't eat to witari, Kamalia, Napia lepi nabi, go last way, Lego, a tin sway corori. E inimali, Canalino, Nidwani, Galai lagame. Gulasuya Tomo Bioro, Kamalia Gangi, Tibao Lanji Biro. Taro me no minda, he? Doyon Bioni gay, Tiba, Kamalie, Mimu no say, a begin so I ship yanai de bonsel, the bojas of Bion Mibi. Dua? Julian Yamaliba. Ya? San Yu Nu is a bubu, Miu Kagani, Shelta Pita Bon Shabi me, Shusure Bago Nueni, Gulasuya Bonsani. We sari nwani bime, piu uni e taayi, shemma neyma miyane, sanwiri pitein jay machino, piu piye pini bime, nyalong waini ne, li sanswa chisya kaone, atana se jau jwe kama liye bongsa, mauna ma surao, jongsya machino, tipaayim nyalong ne, malu ma sasa miyanae swa dwito nire che, tuye atuyo taa ti swa ne, kuna suya. Piu nea jungyama ashema. Piu ne? Tuna mea pune puiba. Jone sangani jo quarry. Jo mine appear. Kali Mishanai no tintai a chain jama. Nimaliu go in rebi on wige yalu. Isha chike jara. Atale quadalu. Bonsale quarry. Joga mime dudu. Junya malia pu pu choto. Pay to the mini. Jo mea bama. Jo pia boosate. Oh. Tane. Tu bonsa diara. Mimu, no set wabo. Saka pio bon subo. Amuya ria. The cuckoo tuta nidao. Three times are tipa mido. Go last to yem yena. Shodia di debio. And jabi. Dota trotted lee than eh. Junya malia, same man now, ya. Ya? How day? Same man now, junior. We are about a mahobu. Jena dia machine. Go jin sana, same machine, may ma diaja. Oh, tale baro ya. Junya Mali would be Bala Lulu with Malabai. They tee teeny be me, Matin Yasa Mahonai Baulu. She named Matimata Nini me a tiba. Good last way, Sagani, a few murita. An authority. Good last way, now set way, Sakarita. Babu and Mamathirobe. Good last you, me would Jensi Tari Migonri. A Sasha Mayarobe. Jepya, Napya, Piago Nore. Shine any day, Elia. Tiba, Langway Lightani. Juru Jere Wajang in Riani, the term ye lie. Oh, Tali or Nuro, Mabe, Pippi Tajabahi. Odo. Day near Winari, Dipani a good pitu, Jibi or Lan Obi, Tumashi Mashi, a whipper can howling with Lane Gaye, a dream with Gongjibi, Tomo Lade, Tune Puy Bonsa, Lama Dwigayari, Kalis and a Bonsani, San Jen Sabe, the gay Kalimi the way Ham Muyaruta, Dipashini. Then don't a pia dami. Tua kalimi? Duru, chatwa imalueu. Tumaliu kalimi lumatin yeswa. Tipa mimi tene mi luema dwarao. Majimana pini leche. Pacatea tuma lanto witi leche. Pasoso de kune totale kalilu mieno. Hobia ta. Mimi noga than trotwa mau. The rita no bay nabi. Tipa puni puisuri. The nasia stay with an ashi minkali leche mashide. We can say Kali Bonsan Lotari. Kali Gazazia show Leo. They went as a Susan Gian. Tipa Yakon Emma. The other bear a tweet in it. Gian long the way. Show tweet Dwarore. Tane Gulasui. Sasuya Lumatimani. The no deity Lila will call it dry Jesu Timari. Puning Puya, Maluja Kulu Pietwale. Engage Rene Kulu Mu Pietwara. Simagansia, maybe. Tipa Don Emala, this don't muma. Do you tie you mohope? Naguema, down yet a cuckoo, she and me no team yang get it. Mimi, you such a man and no dreamy and in needle. Chance on good last week, boy. Then I'm again pimide. Mimi, a sedry, will be your kind man, I be middle. Good last week. Ah, my thing, my true Sam, I'll be ah. Joke to Jimmy, Nita. Nima Gary, they are pissing you, Babby. Hello? How dare ya? A son chant I at the tedious account show me. Oh, Emily. I did not do tell my hotel Lulu gown shouting. We be your galoo piacine. The love, Babby. Eddie, my boo, Sura. Nimalia piamatajo.
กลิ้วมือเจเน่เต็มเพียชาใครกลิ้วเพียชาตัวเราองเราที่แกบีขมยาเมียเนี่ยใจมาเบ้ซึ่งมาเก้ามาอุบยาขมยากุญยมาอูคุณหลุนีท่านเนี่ยเดียวเทท่าท่าละตุเดียวเทมาหูเปล่าเนี่ยนี่สาวสวยปู่ชวาลีอะเจ้าดูเนี่ยซื้อมือมาเกเน่จีโอเดียวลาสาวบีเลยตัวเวทเทียวบีย่าสาวเอเบียบีอ่ะโมลีมาชาเร่ตัวบุตรตัวละโอ ท่านเอ๋ขมยาหนีมาลีกูรู้มันพิเศษเนาะเป็นมาเนียเลยตัวเนี่ยเป็นแต่เด็กแต่ที่สุราอ๋อคุณไปเอาตัวเลยที่ป้าเอ๋มีก็เอาโซกูน่าสุดท้ายเนี่ยเชื่อดีแท้ยาบีอ๋อไอ้ที่เกิดสาวเนี่ยขมยาหนีไม่มาโดนน้ำมาละตีด้านในไส้ลูละจงหนีมาในป้าไส้ลูเลยเปล่าขมยาเอ๋เด็กเดียวเนี่ยจูกามียังเจรุกูเล่าที่เปียวเปียเนี่ยคุณขมยาตีเดินตลอดตียาบีเบ้จูดูเปียยาวดูร้องเปียตาสาวเปียวเลยเปียว กุลาสุยาอุสามีเดียร์ทวดตัวเราที่ป้าบ้าสกามมาสู้เราไปกุลาสุยน่ากันอาตายาเป็นไล่ตัวเราเลยมาหกตีเปล่าที่พี่ยัยน่ากลัวมาจีมาเชื่อทุยเนื้อเวชจะกูชินีวิมีที่น่าแทบปูเบียวเนชัยเชื่อทุยมูรีชินีเลยมูชินีวิเชียซามิสวะที่ป้าเย่แม่เนี่ยพี่เอาแต่เนี่ยมีข้อสอบด้วยรุ่นเนี่ยรู้ว่าจะแทบปูเบียวมองกูตรงกุยนี่เราเลยฉันนั่นแหละที่ป้าว่าใช่ ตอนนั้นมาลายเข้มโมกูจะมีเอกสารมาขมยาที่จะนาเลชินุจะไอสิวลากันหรือเปล่าบัญชาบีเซียวีเจ้าตาเซียมีมีสิ่งเดียวเจ้าลาบีมีมีกูมีเสียงและแกบีเลยเชื่อมยี่มีที่จีใครมาเรียนเนี่ยท่านเลยเจ้าจ้าปีตาโชโมแค่ไหนน่าตายวิสโอเนลูเวลิวยันเลยและแกบีเฮ้ยโอเคใช่มาเมาเย่เจ้าเสียพามยาที่จะรู้เลยมีมีเอ็มยันเอาสู้ใจจี ไม่ไรเจ้าวิญญาณเหล่านี้เตเรใส่จีบีที่ป้าจะลงเจียงปีตาสวนเองโดนน้ำมาละตีสองเจียวยายอินเน่เป็นลูกมียาเก้าเชิดชาบาตเลยจะนอนสูนูระมูเซเตน่าจะคู่เรียกเจ้าละถ้ามาโมโหจะชาไปโอกาสจะคู่เจ้าหนูเทมาตละถ้าพี่ไปวูดด้วยวิจุนโซนีปงชาเลยเจ้าวิญญาณวิเวมียาพี่นี่เหรอที่ป้าพี่ชาตะลูสู้ใส่จีเอ เจ้าอี้สิเทมาเสียวุ่นวุ่นเลยเลยเปลี่ยวไปบ้างขมยาเจ้าอี้พี่สกาวเจ้าเจ้าอี้บอกเป็นลูกเจ้าหน้ามีมันไม่ยอมเสียอุสระจะโน้อามาขมายจะโน้เสียไปกันเลยมาหูตลุแต่ทรงเดียตันเดียพี่เสียป้าลาเกย์เลยเดียมีตามูไปกันไปจะโน้เสียดีมาบ้างจีนีพี่ตาสาวพี่อะไรเดียที่ป้าเอสกาวโซเจ้าอี้ตะเบียนชาบีรอเออเปลี่ยวยังไม่สวยเจ้าอุเทน้ำมาละแต่ทรงยาละ ที่ก้ามูเจ้าสุราเถอะแต่สูเจ็บอยู่ตีสองยาพิเศษเถอะเจ้าก้าแต่สูเจ็บสิเดมูมันแม่เนี่ยสาต้าอันนี้ทายหนุ่ยเจ้าหนุ่ยเก้าเจ็ดสวยมีเมียบีเอ็งเนี่ยตุ้มมูให้สาเกลสุริยะเจ้าหมูเจ้าหนุ่ยเขาเสียแต่ปีเกล่ะทำไมทำไมพับพี่เลี้ยงใจเจ้าสิเทโรแต่พอมาด้วยเสียเช่นนี้หรือสิ่งนี้เกล่ะเจ้าเอ็งเนี่ยเปลี่ยวเกลไม่สวยชูยูรู้ตีมูอันนี้ ดูแต่หมูสูบอยู่เขาเสียเปล่าเจตนาวิโชคทุยลานายนุจงนุ่งเสื้อเปล่าเปลี่ยนอะไรเลยเจ้าอยากเจตนาชงมาสูนุมาเปลี่ยวแก่ไปไหมตอนวันจะมาอยู่เชียบะจะนอนอยู่ตันเดียสิ่งนี้เลยเปล่าพาลุเลยเจ้าก็ไอ้หนูพี่มาสูนุมูที่ก้าเขาเสียจะแค่อะไรเจ้าวิ่งเหยียดแต่ดอกพี่เส้นไหนเจ้าก้าสูที่ป้าเปลี่ยวเนื้อสูงเปลี่ยวไหนเจ้าอีเขาเสียจะแค่หมูตุ้มไม่มาสาบุเวลาละ ตุ้มยาวจ้าจะนอนหยิบเช่นนี้เลยโอ้ไม่ก็เจ้าสันสีแล้วเนาะจู่ๆจะเห็นมันตีเกี่ยวอารมณ์อาณาทรัพย์บอลอะไรเสียวิญญาณสกาวที่บ้านและกับพี่เอ๋อเสียจะโน้ตคุณเราพี่กูยิบไปบ้างโซ่เทมี่ว่ากันอะไรเหี้ยบิวมาตีบ้างเสียไม่ติงาพี่แค่เช่นนี้ด้วยโดนน้ำมาละตีสองยาจีเอพี่นายส่งเช็คกูจะโน้ตปุ่มปุ่มเลี้ยงเลี้ยงพี่เอาไปบัวไปโอเค ตอนนั้นมาละตีสองยาจีเอที่ก็เช็คกันแล้วนั่นเราเผาอะไรใช่ไหมลงเราเดาออกซิเจนไม่ใช่เหรอจ้ะนั่นเราจะตัวเจมาไปจงมาใจเดชเชลีนั่นเช่าเราสิเอร่าเจ้าวิญญาณสกัดตันรีที่ป้าเอจ้าอายุวัดเสียองค์เราเทรนพาวิญญาณตัวเรียนนี้ดูที่ป้าเอใส่ด้วยรีเลยตะเคียนพี่แค่เรียกการละตะคู่สิวตาสีมันสีไล่ป่าตัวนี้เลยตะคู่มิวเอ๊ะช่วยสิ
ฉันเนี่ยมาทายเองด้วยโน่นนี่เซมิวเล่จีโร่คือสาวอีกูสวยหลายมิมิสิวเศร้าหลายช่วยเซนอีอยู่ด้วยยาลูมิโร่ช่วยเซนอีอาเขาเด็กกูมิวช่วยเซนมาเลี้ยวปีเปียโนมาลูกมาลูกปีเปียไหมเฮ้ยล่ะกูน้ำไม่เชี่ยวมิมิน่าเล่ไม่ใช่เราสุดหรอช่วยเซนที่อยู่เปียลานี่บูมาเต้นโจ้เทียนรู้ปะตัวรู้ละกูเนี่ยเนี่ยเทียนนี่บูเซมิชายเอาเอ้ยรู้ละช่วยเซน ได้ดูเราสว่างแค่แซ่แซ่ไม่ได้เซมิวเอ็มยันเอาเพียงแค่นี้อาณาสว่างจีบียันน่าเลวไปหรอกพวกนี้ช่วยเซมิวนะจอร์ช่วยเซมิวทำแบบย้อนเนี่ยหรอกูจะพอเปล่าเด้มาหน้ากูเนี่ยช่วยเซมิวทราบไปไม่แซ่ไปเลยกูบอกกันช่วยเซมิวบอกไม่อยู่ตายเปลี่ยวมือเปลี่ยวสูมิวน้องว่าไม่ใช่แกอุนอกูยังมาลีเซนเดียวลูมิวใส่เทนตะโพทากันเลยสุดละช่วยเซมิวตีไปมาหน้าตัวเองดูแต่ลูกใส่เปลี่ยนไม่ได้เลย กูยังเนี่ยมาชิมยันหนูชูตีกูมาหน้าส่งบ้าไปไหมกูยังเนี่ยมาพี่ลูกไม่ชาติอยู่ท่านซาดีอาเซ่คุณรู้ชินีมิวมากูยังมาลีเดียวรู้ชินีอะไรช่วยเสียบ้างกูเดียวเทชันทารอไม่ได้ละกูใส่ที่กันมีอะไรช่วยเสียวันเล่นเดย์มีกูยังกูเจนตีเขาไม่เจอหนูคุณรู้มิวมาเอาผู้กูมิวกูมิวเทนหนูมาเอาผู้ช่วยเสียช่วยเสียกูมิวบอกไอ้ตอมรู้เลยไม่ช่วยเสีย วันนี้ใส่ที่กันมือจังตรงยี่ที่ก่อนนี่ช่วยเซนอี้สก้ามาส่งเองไม่แต่รับบีสู้ชาอีเซตสก้าแต่ตะกุเผาทวีวิญญาณเลยกูที่บ้ากูยี่มิมิวแลงขอไล่ดาวก็อยู่มาทาวีที่บ้าเซมิวเน่ช่วยเซนอี้รู้สิวแต่แลงเจนเศร้าลายเองน้าอุ้ยเศร้าจ่อคุณรู้เลยใช่ไหมช่วยเซนอี้ที่มิวันนี้เป็นมาต้อนรู้ไม่ชาติอยู่ขมยาบ้าพี่รู้เลยใช่บ้ารู้เลยกูย ดีแต่แม่แม่เนี่ยเปลี่ยนเลยเด็ดดีไปเองสักเอาแต่พอมาใจปุ่นเนี่ยช่วยเซนอี้ยาแค่สอสามีเรียนนี่ดูเซมิวอะไรแต่จะมีหรอดีไปตัวเองก็ยังจีเอทีอาซีกูเรียบุเนี่ยมีจีกูเท่าบีซีกูเรียตั้งเลยกูปงจ้าจีกังสอนมีนี่เองโดนน้ำมาละตีสมัวจะอยู่เตียมาเหอะบุตุ้มยาตันลุตีรับยาย้อยยาไม่สวยลุตั้งมือบอกเอ๊ะเอ๊ะจะมาเรียนภาษาลู่เลยใช่ ใช่มาตายเยอะสักแค่นี้ใช่สิเปล่าที่ยังเข้าชาบอตัวมาอยู่เสียวเลยมึงยังเสียวมาไม่เข้าใจนับไปดูที่มาอันนี้นี่ตัวเลยไม่เข้าบุขณะเองเปลี่ยนแล้วเพี้ยแค่ละจะมาชี้เจมมาชี้เจียลูกตั้งหัวบอกพามีอาจูตายามุชินุเลยนับไปดูเชี่ยเจ็บไปกันเลยไม่เข้าเพนิพารู้จะมาเอาใจอะไรชีวิตส่วนเชี่ยเจียนี่ช่วยเจียอี้สักเอาที่มาติดชาหน้าใส่ทางบีตัวมาสักการส่งหน้านี่ เข้าไปเขมียาเปล่าแม่มาเลยเจ้าเล่าพี่ป้าตัวยังจีป้าตัวมาไม่เนี่ยไหนเนี่ยเชิดดีบ้าไปท่านเนี่ยมียาท่านไม่เมื่อจะโน่นี่เนี่ยหรอโดนน้ำมาลายมือซ้ายจูมาพี่นี่เลยมาช่วยเซียอิวเดี๋ยวเขาเล่าที่ข้าเดียกันชีเตนี่เทลูตายอะไรบ้างเนี่ยเชียวอะไรเช่นเปล่าเลยเปล่าสายเชิดกูแกมไปเลยที่ป้าเอ็งเล่าที่อาศัยกูยังมองจงจีบีช่วยเซียอิยาไม่รอ ขมยาจะโน้ยคุณมิวจะมาชีเบดีเอียนี่ตั้งแต่มามาตัวเว้ยมาชีวิตสุดเลยตามยิ่งสักแค่มัวไปใครเลยจ้ะฮะฮะกุยถ้าเป็นลูกมิวไม่มาปานนี่เซมิวมิ้งเกย์ใส่เชนไปบูงาอุกขอท่านเนาะคุณงาเชนนี่วิงาแล้วจะบอกมิวไม่เชื่อเนี่ยงาใครตั้งลูกงาพี่ตั้งลูกนี่เอาไปละเอาเข้าเกย์กุยงี้เซนี่อันนี้ทายที่ได้เปียตาบีเนี่ยน่ามาไล่เจเจ กูวันกูที่ไปสักเอาน้องสันสุรกามาใจเย็บเสียชีวิตยาวนี่จะไปรีตัวไปจิมิวเขาเงาหน้าแข็งไรยาโรเลยมีอะไรบ้างจ๊อเนี่ยประตูเลยนกเสตันเนี่ยจูมิมิชินลายเจเอเยชิชินลุงเงาโมจิเอโดนแอมยาปูตันเวเวเนซูซันสวามีเดจิโนะที่บ้าบ้าจิมิวเลี้ยวน่าเลยละบ้ากูน่าสุยไม่สุยบ้าบ้าโอ้ที่อุปการิสาชินุน่าเลย ล่าสุดอะมิวเรียตที่เอ็มมานี่ได้เลยจันว่าตัวโยกันเนี่ยเป็นแต่เบี้ยน่าเลยแต่จ้ามาเลยแต่กูล่าสุดอะตุนยมาลีโยกเอาจิชูปีเซมาสูโลโอ้ท่าสูนี่อะเสียเว็บบ่เอ้ยแต่บ่ว่าแบบเนี้ยเอ้ยก้าวหนีก้าวหนีล่าสุดเอ็มโม่ไล่เขยเลยชูเนี่ยเชี่ยน่าละอุตามาบ่าลิงอาไม่ชอบสุดเลยใจมิมิตีเจนารีเวกูชอบวิสวาตียาบุเอชีที่บ่ากูล่าสุดเนี่ย ชูตาเรตายันตัวมิวตมิวใส่เทียจ้าเมย์มูตาตัวอแมนตัวเบียวสูบีดอกโดนน้ำยาเนี่ย
Kim Min Jenny Muja Yu Lai Jori. Jay Lao Ni Mu Cheng Tan Rui Nia Du. Cheng Ka Mei Shua Tung Lai Jai. Mu Se Mu Bao Duye Shen Jiao. Chan Sao Tien Liya. Mu Yi Li De Ma. Qing Ne Dong Yen Sua Ni Shet Di Ni Yai. Do Wong Wong Trai Dai Mi Ni De. Mu Se Mu Bao Tan Rui Kyu Ma Piu A Nai Me. Kun La Sui Diao. Ya Yi Pia Ya Khan Sua. Tien Liya Ma Shi Ye Pi Si Riu. Lin Sa Lu Tai Mi. Jobo E Khan Nguan Nguan Tin Lo Ne U Thu Tien Li De. Naku ee miya ri akhan shiye jati uru ma, thas saang muwira lai to, jien u ne miyotu miyotari, mimiru ee ya re, saang bo ne kwe ni rea che, turu ne san jien swabe, ku la su ye khanna go tuku lo, chui si rui ne su shue ni re. Ngā san ni lo ma phipu, ulu piyan toa rea ti, tini ya ma khanna toa shao ni ma, to nam niya piyo rea trai sui, ngā chao tu turu miya miya ti ni lao bi, mu kai sa miya, tu... ตัวนี้เนี่ยใส่เชยเจ้าอยากแค่ไหนไปไหมแล้วก็มาอาเลสวะมิมิเอซันนี่จะเอียร์เลี้ยวขัดตัวตัวเลยเต้นนี่เลยเชยตัวเจ้าไปทางเนี่ยเต้าบ่าวสี่อันนี่มาเต้นลงมาเปลี่ยวลงไปไหมปุ่มมาแทะเนื้อเงี้ยปูซูชาหนีบงชาเลยสกัดแต่งเนี่ยมูเซ่มูบ่าวตัวเนี่ยดูวิ่งยาวลาโรเลยยายมีมูเรจีเลยเมื่อมีอะไรจีตัวมันลุ่นเลยกูล่าสุยอันมันเลยกูที่บ้า ด้วยเนี่ยเช่าทุยนี่เลยกูน่าสวยอ่ะที่ป้าเอ๋ตันเจ้าเช่าช้าตรงเย็นสว่างเล่จีโร่มีเต๋อบ่าวมือหยาเลยมาขึ้นมาไว้สองท่าบีเสียงจีเล่สีแต่แกเล่บ่าวมีสีรู้เนี่ยจริงยังแค่ยาสว่างเช่นนี่เนี่ยที่ป้าไม่ใช่ในสว่างด้วยเลยยาโร่เลยจู่จู่นี่มาลีนี่ลุ้นเต็มกางจ้าลุ้นเนี่ยขนาดตัวนี่ไม่รู้ว่าอยู่รูปยาละกางขาเล่ขาเสียงยาเนี่ยช่วยแต่ช่วยเนี่ยกูน่าสวย ที่ป้าอีจันสอบยงพี่อาบิดอขมยาเนี่ยมาลีนี่มาเก้าหน้าสวยมันได้มูดีจันโอกูได้ไล่ปู่ปีมาบ่ขมยาดีช้าชันเศร้าเลยดีเชียงอยู่เศร้าเศร้าเนี่ยเลยแต่แค่ตาเวียงชูท้ายอะไรตัวไปเชียงคุยมาตามไปแต่ได้ใส่ทั่วตัวเราไม่รู้ละมาเอาดีเปล่าขมยาปงสันจี้อะไรเลยยาเบียยายาเนี่ยตะคุกุสู้ยังนี่ตะลุ้ยมามีอาพี่หนูเลยกูหน้าสวยกูแต่สิ่งที่ตัวนายเจนตูบิโอเจเรวินลาเรนีดูที่ป้าเอตุยอีสวามีไรเจมีคนหนุ่ยกูล่าสุยเป็นลูกพี่พี่แม่มาติวกูลูลูทีนูลูสกัดแต่หนุ่ยทิ้งเงาหนีไปชี้แล้วหนุ่ยน่าสูงน่าสูงเนี่ยที่บ้านชาหนีแต่ลูเบกูล่าสุยเป็นปงเซลที่ป้าจีบิโอเก็บบ้ามาแต่จีรุเจนี่ละเส้นมือพี่กูคุปเปียบมาทายาลาบยาโอเคบ้าบ้าเดียวจู่ทายโน ขมยาปากิสาจู่สิวลาเลยกูเลี้ยไข่ไล่ลูละเราสูเลยจงยมารีนี่ก็มาเปลี่ยนลาเมลูเปลี่ยนอะไรเปล่าบุเลเซนี่วิจู่ตัวเราไหมแต่ที่เลี้ยลูเจ้าเล่นจะเปลี่ยนยานี่แต่ที่เว้นตัวเรทที่นี่กูน่าสวยลีตาเปลี่ยนสีตัวเดียวตัวเว้ยรูปเปลี่ยนเปลี่ยนยานี่ชุดเดียมาเจ้าสาวเปลี่ยนตัวเย่เจ้าโบอีกูเนื้อเปลี่ยนเปลี่ยนทรายเปลี่ยนที่ป้าตัวเย่เล็กกูเลี้ยมยาสาวเล่นสวยทายนี่บ้าอุ้มเปล่าลูกบ้าเปล่า ขมยาเจ้ากูพันเจนี่ละที่ป้าเอ๋จิ้นเล่ตามมาเรียนแล้วกันกูล่าสุยเล่กูที่ไกลนานี่กูล่าสุยเอ๋เด็กกูเล่าแต่ไล่ตัวลูกสักคนเองตรงเดียบีตู้เย็นลุ่นี่เล่จะพันเองที่ป้าเอ๋เล่ดูอยู่เต็มสวยเพียวเย็นนกกาเป็นลมวชุยเน่ย้อมีเบียวยาเบียวนี่รอเลยที่ป้าเราคุณล่าสุยเอ๋สกาวเรียวจ้าผมมาเป่าตู้เย็นเนี่ยเล่าเหนียวไม่เบียวเขาเป่าไม่เบียวจะส่งเดียตีชิมเนี่ยด้วยตัวตัวมาเนี่ยข้าวเต็มเต็มเสียบีเนี่ยตันนี่เลย ลูกพี่เนี่ยเนาะขมยาเจ้ากูท้าไปเว้ยไม่ใช่เด้อกูเลี้ยงท้าลูกไม่ใช่เอาเปล่าจงรักษาเลยจู่ท่องมาเท้าแต่พอเปล่าล่ะคุณรู้ใช่ไหมตัวเต็มสวยเพนี่โอ้พี่เต็มมาเยี่ยมเยี่ยมเลยพี่นี่เลยที่ไปเล่ดูจ้ากูรักสวยใจยามไม่ยากสอโอ้ยเลยใจใจไปท้าเลยที่ไปเนี่ยเราหนีเปลี่ยนเปลี่ยนไปแล้วแต่อีท้าว่ากูรักสวยขมยาเนี่ยเล่าชีพี่นี่เลยแต่ขันซาเจ้ากูจงน้าเลยกูเที่ยงเลยสาบาย ขมยาเนี่ยมาเจ้าสวยเลยคุณรู้เวลามีมาตีใจขมยาทัดดาวปูเรามีมาตีใจป้าป้าเลยขมยาพาไปเปลี่ยนอะไรขมยาเปลี่ยนอะไรจึงน้ำเหลวขมยาตีเชตีแต่มูทายอะไรยิ่งแต่จีจีเนี่ยนู้ยอะไรไม่คลีขมยาจีดูเชนี่ตั้มมีเหลวคุณรู้พี่สาวเล่าเคเรตูขมยาเคเลซาชีรามาเส้นมาอูรู้เปลี่ยนอะไรบ้างขมยา จู่ๆตีบีบ่าวิกูน่าสวยขมยาเล่าเคราวิโอเลยเนี่ยเล่เมียนแค่บีบีขมยาเนี่ยมาเลยจ้า
ตอนนั้นมาแล้วหนูดีท่าบีตัวเปลี่ยนลูกจมูกขมยาขึ้นยิ้วเศร้าเย่เสียชีวิตมูรีเน่เดี๋ยวมิวเวลาเอ็มมูริโอตอนหนูอากูเน่ขมยาเล็กเกเรที่บอกเปล่าจ้าที่ป้ามาเปลี่ยวมือเย่เปลี่ยวอะไรแต่สกัดแต่เศร้าอันนี้ก็ตีไม่ท่าอะไรเดี๋ยวกูน่าสวยมันยันน่ะตัวเศร้าพิวยอสวนเน่ที่ป้าเอ็มยันน่ะงี้จริงเนาะที่ป้าจูเดพี ผิวเนื้อเปื่อยขมยาหนึ่งมาเอเชียมาเข้าไปขมยาหูไม่สามารถเกลี่ยหูสามีบาลีตมีเล่พิเศษสุราโยบอพบไปกูดีบ้าจะนอนเว้นขามาเลยนั้นมาลาสุเรไม่สามารถอยู่ตีจ้องจันไรด่าเจ้าเบ้ตูสามีหมู่เน่เจ้าคู่ไหลเอเชียเรหมู่ตอนอยู่กูนี้เน่เจ้าเล่ข่ายแก่ละบ้าดีกี่สามาตอนอยู่เราสวยมาเทวานี่ตูเนี่ยไม่ใช่เมา เจ้าตีเจ้ากูนี่เจ้าลูกตูขมยาขณะมิมิใช่มากองงูชาบิโอเว้นแค่เพียงเจ้าปีนี่กูล่าสวยที่บ้านและกับพี่บิโอโดนน้ำมาแล้วขมยาตีเซนูเรสเซนี่มูเล่บิโอเจ้าสีแก่แม่นี่ท้าบิเม่ตูจะแค่ตีสองยาละมูจะมาเข้าเขียวจ้าเป็นรู้ประเทศมาหล่อโดนน้ำมาลาตีละขมยาจะเอาลูกจะนอนที่เงี้ยมีทวีเม่จะนอนอายุเนี่ยมา ขมยาเปลี่ยนนับเดียวชีเนตีเรสุระตีนี่เลยเอรีจุดเดียวเดียวจ้ะโดนน้ำมาละตะเกียตีส่งเงี้ยเรสุระจู่ยันเนี่ยใครมาหนีเงี้ยเรจ้ะส่งแสงจีรอจู่ที่เนี่ยตายเพี้ยนเนี่ยตีเลยยาเลยจู่เปลี่ยนนับเดียวหูละแต่ตัวเล็บเนี่ยจีไม่มาอีกบ่จู่เราเมาเนี่ยตัวชีดีหลุละจู่ก็ที่ทำมาเกาวีระนาแค่สายยาเรนี่เนี่ยตัดเช่นน่ะมันรู้แต่ยามเล่นเนี่ยมันมีรู้เปล่าคู่จู่จังตีเราเลยมาหูเปล่าบ่ เจ้ากะเจ้าเจ้าสูบยาเสียชั้นตาเนียเปียที่มาเจ้าเปียวหลายกูล่าสูบยาเนี่ยหนาวเสียจีดีป่ะที่มากูล่าสูบแล้วก็ไอ้มาขมยาเที่ยวเทเวคันซะขมยาเที่ยวเทเวนาเจขมยาเที่ยวเทเวที่ไก่เนี่ยหนาเนียเรือลูที่เนียละขมยาลูเบที่ไก่นาเจคันซะยาเรือลูเรือทุเนที่เวเปียแต่ส่งตัวเจ้านาเจที่ไก่ยาตัวลู แต่ส่งตัวเจ้าก้าวจูชันตาชาเรตุวิเลชีไปเอริเทมามาโดนน้ำบาลัยแต่ตาจีเมามาหมู่เจ้าก้าวจูชาเรตุทันที่ไก่เนี่ยนาตุวิชีแก่ยาตัวตัวเส้นมาก้าวเสียไปบอบยาตัวเจ้าเกษารวยคุณรู้ลายลูชาบีไหมตัวเจ้าอุชารวยคุณรู้ลูไม่ชาไหนคุณมันรู้ไหนเนี่ยค่ะตัวเจ้าส่งลูเจ้าใครลายลูชาบีไหมตัวเจ้าเราเยบีกเลสาชีไลมาตานี่ตาทางตาชีตัวเรา ยิ่งมือเรียบเพียบบ่อลาลาบ่อบ่าขมยามาคุณเล่มันลุ่นไอเจ้าใครไม่เพียบผู้เล่เส้นมาปีนี่ตู่ตะคุกูน่าเจนแค่สายยาวมันลุ่ยยามาเช่เมาหนุ่ยเนี่ยปูเล่าเนี่ยแค่ยาละมิมีสกาวิวกางงูน่าเท่าเนี่ยกูน่าสวยเป็นคงจะพักกูที่ป้าเนี่ยเตยเนี่ยตะเพยสู้กันยังขมยาอพยพจะมาจ้าเราเผาลุ่มมาบ่าไม่รู้เจ้าก็โตตาบีไหมแต่เราโตตีบ่าเลยตีเจ้าเจ้าสีมือเลยที่ป้าเปลี่ยวมีเรา เอาไปตีเจ้าเจ้าสีมือขมยาหมู่โดนน้ำมาละที่แกสาเกมีบอบยาจ้าจู่จู่เนี้ยมันมีเราไม่มีเปลี่ยวอะไรใจแต่พยายามพี่นี่กูน่าสวยที่ป้าขมยาตัวแกสู้มาลุ่นเนี่ยแกก้าวตัวไอ้เช่ากันขมยาเล็บบุปีเกเรหมู่โดนอยู่อ่ะแต่แกมันเล็กเกี่ยวเต็มอยู่เวลาเรหมู่เวชเชปีเกล่ะขมยาจีน่าเอาชูไปอ่ะเล่นไรแต่ลุ่นนี่แกล่ะ ฮ่าเราสองโดนน้ำมาลาตีละมูเจ้าสูบีเจ้าวิญญาณไม่เช่าเราตุ้งเล่เจ้าบีขมยาอุเล่มาเปลี่ยวเย่พาลูลูพากันยามันมาตีเว่ช่อเล่ช่อไทยนี่แกละแม่นอดีอึมูเย่ดีกามยามเย่เตตี้อะโดนอยู่เว่ตัวดีอึมูมาโดนน้ำมาลาวลูกเจ้าเจนี่เย่ตุ้งเนี่ยเราจะเอตีชาตีนี่เย่ตัวบอบยาเนี่ยสาบยาจูบพาพี่ลูกพี่ยามันเอามาตีเราเปล่ากูดีบ้าจานี่ ขมยาพาลูเจ้าเถื่อตัวเราจ้าท่าเราเลยเปล่าคู่ขมยาเปลี่ยวเนี่ยปงยาสวยพ่อไอ้ตีเราเจ้าหมูเจ้ามามาเข้าไปขมยาเถื่อพี่เราเจ้าเล็บไปจีนี่เลยขมยาใส่แท้กูกูตีแขนพี่ลูชูซาบีจะแต่ลงปงชูกวยชูนี่นี่ยามิเจ้ากาเลยเจ้าตีนี่เราไม่ตีแต่ลูนี่เลยตีตัวไอ้โทนน้ำมาลาบ่มาเดียร์อย่าเจ้าเดียบขมยาเจ้าสีมาทำยาวแค่ลาเบชีละตูระบ้าอุตีสีลูเรสเซนี่อันมาเรื่องเจ้าสีแค่ลาเบลี่
จูกันเลือดกูลุกไปไล่เสียละเนสโซโน่ขมยาลุกเฮดารูตีนี่ตัวชีเรสุระขมยาตีเดนเองมะก้ามูสุระตีกวยามชีฮูเปียขมยาเปียวระแม่มาเลยจูเจ้าตีเรสุเลยจูกันเปียจันขันเย่บาร์เลยดาบิเม่ตีหุยเรนาเต้จูยามาเลยจูชีมาพี่เมลีจูมุยซามีบาร์เลยเชื่อสินเอาสินส่งตัวลูอากูยามเมนี่จูยามาเลว จูสิวขอท้าแค่บีเม่จูจังมาที่ยามกันยับเป้ยามาลีเที่ยวลูต้องใช้เช็คขยะเรื่องไม่ขันลิวตูรูปมูลูบีฮะลูกยาใจถ้าเล่จูขึ้นลูกไปเกะไปเที่ยวกันลิวตาเวยูเมสุลูจูตัวเต่าเทงเงียบีเม่ดีแน่มาลาสุเรไม่ไม่ยุติยาจูจูยามาลีเอเชนตุยูมวยซ่ามวยกันมวยยามาสุลูย้อนยันเนี่ยแต่เต็งเวนตัวเรื่องกุลาสุยูที่บ้าแบบย้อนนี่เรากุลาสุย เจ้ากองตีบีบีเอาหนูอยากตีพี่บาร์เลยเปียวในบ้านเนี่ยคุณน่ารักสิหรอขมยาเปียวมาต้อนลุงไม่ชาติวมือกีสาวิกองเชี่ยบีอันนี้ขมยาใส่เทสีเลยใจส่งพี่บาร์นี่รู้ว่าสั่นนี่ตัวรู้ว่าตัวบอบยาโอเคเจ้าก็รอจะเกะเดียกันสิกูพอทบีตาวันบีบีบอบยาจงยืดจวนจงนกบีเกียรู้จีนะไปเก้ขมยาเลยน่าแล้วเจ้าตัวไหมเปียวในเปียว มีเดบ่าวเปลี่ยนแน่ทรานเปลี่ยนแน่ที่เบากุลาสุยาขณะนี้กูที่บ้าโดนแอมมาแล้วแต่ไล่เจตียาเขาเจ้าตีกุญชีมาแล้วเปล่าอาตัวตีเจนอะไรเจ้ากูซาตูเจสุตีเจนรู้บ้ากุลาสุยาสกังโซที่บ้าคงต้องเปลี่ยนสูเจมิชีเวตูเจ้าขยันนี่ท่านนี่เจ้าเปลี่ยนทัดตัวเราเลยเปลี่ยนบ้ามาแล้วที่บ้าเอพอทอลูกสาวจะดูบุญเนี่ยมีอาญาจีเนตเตตไป ก้องเงยจะเป็นเหล่ามามูชงแตนวีเนจูเลี้ยงช้างวีเลี้ยงเงินเลี้ยงคะแนนพี่ปอตัวเราเลยจอนยูจอนยูยี่เอ้ช่วยเข็งตัวงั้นไม่ใช่เจ้าละลาบาบิงมาช่วยเซ่ปอเล็กก็ช่วยเซ่อีเย่ขอแต่เจ้ามีผู้กันเนี่ยจอนยูเย่เป็นมากุลเล่เป็นเนี่ยช่วยเขียกับยากระยาช่วยเอ้ปอเล็กนี่ก็สิวพี่ตัวเลยไม่เข็งเจ้าป่าวิมาช่วยเซ่อาใครไม่รู้เลยอามาไม่เข้า ผู้ที่ป้าสวยหรือสิ่งใดไม่ใช่อุจินเนี่ยมามาวันนั้นสาลาสาวดุยเดียวนี่กูเลี้ยวมันน่าจะยังไม่ดุยมีมามาวัยยังเป็นตัวลามติวนี่มีอะไรบ้าบ้าพามาติวสัวเจ้าปูสู้หนีไปพามีมีมาติวสัวจีไปผู้ทวีกิ้งอุจินอยู่ว่าสั้นสุดจะไม่เอาใครท่าร่ามาใหม่ตาเจ้าเอาไปวิจารณ์สวยใส่จะเล่าสู่จะมาตีบ้าไปแล้วแล้วใจเปลี่ยนจ้าบ้าหรอแล้วแล้วใจเปลี่ยนจ้าสัว ดูเปลี่ยวอะไรมามาเก๋เหรอที่มาเป็นเนี้ยชิ่งเลยนี่เนี่ยเนี่ยเทรนชิ่งเนี่ยนี่เปลี่ยวอะไรบ่เหรออ่าน่าเล่นจ้ามามาเลยยังจ้ารูปารูสวยสกาวเรียทวีขึ้นดูชามาสวยองจิรูต้องน่าจ๊ออาจจะไม่ให้จ้าแต่เพียงสิ่งชั่วช่วยสอนเจ้าอะไรจริงช่วยสิ่งอี้สกาวทวีขึ้นยามอุ้มเลนในสอนมีรอช่วยสิ่งอี้สิ่งดูสอนเนี่ยทวีขึ้นยังเขาเข้าจ๊อน่าจริงจริงสุดตอนนี้ตัวไม่เข้าแล้วเนี่ยปุ๊บเป็นเชี่ยบีรอ ทวีขึ้นช่วยสิ่งอีกแค่นี้อันนี้ข้าโตโตทวดตัวเราเลยฮะติดยังไรจ้าคุยยังกันเลยสิหนิวิคุยที่พี่ลูกไม่ชาติวลามติวปุลูอาชีพที่แข็งแพงแบบไม่สูบเยอะคุยที่พามาเราจะมาดูยาตีบ้าละอาตาบ่อนี่เงาปีไม่พี่นั่นเลยที่มาเนี่ยเราจะมาลงมาอุสุอาวิจันจันนี่แหละมาตีบ้าวกูมีเราตีมาเวตัวไม่เจียวมาตัวแค่เนี่ยมาชิมไม่เท่เนี่ยแต่ที่อาชีพอยู่ยัง ช่วยสิ่งอีกเดียวตัวแข็งเด็กแข็งเจ้ามาชีเอเซมิโอเน่ตอนนั้นมาลาลูกแข็งชี้เอาตัวผู้แห่งเปลี่ยนไรเจตุมาแค่เนี้ยทวีแต่แข็งเด็กก็ไปยองชีเดมีมีแค่เน่เซมิโอรู้ลิมิอาแค่นักขุดจ้ามาชีเอแต่แข็งเด็กก็จุยแค่เน่แต่มีลาบีแค่ฮ่าฮ่าเปลี่ยนตัวเราช่วยสิ่งอีกเช่นนั้นวีเปลี่ยนตัวเลยเด็กก็สิวลูเลี้ยวเช่าตัวเราเลยอู้อีไรจ้าเดี๋ยวนี้เปล่าดูเลยไปท้ายตาเน่ แค่เนื้อเช่าตัวนี้อีสิ่งตัวนี้แค่สาจะจังตัวมาเขาหนุ่ยเจ้ามีชีวิตอยู่ที่ใจตัวแค่นาคุณเนี่ยไม่แก่ตัวไปแต่มีรูแค่เสียในยามเป็นสิวที่เนี่ยสวาดูแก่ตัวเลยช่วยสิ่งอีเย่ปงซาตัวมาใส่สนาเลี้ยวตัวนี้ปงเนี่ยมาดูแต่ส่งที่อาเย่พยายามมุ่งจังใส่เนื้อลุ่มมาเก็บไปเอ็มมาเจอแล้วเช่าในตุลุพี่นี่ที่เป็นเจ้าตัวแก่ตัวยานี่ในยามสิวเช่าตัวนี้ตัวเย่ยังน้องเชิดเต็มมาชีเอในยามเก็บปีกเอา
ตุ้มมาเย็นเลือดรีมยาวแต่เบี้ยวปีจีก้าวตายาผิวอยู่เพชรชาโร่เอรีเนียมาเย็นแล้วจะลงช่างจีนูชาเร่เป่าเงี้ยลีจะเป่าทับบ่อไหลเอรีเป่าเงี้ยลิวตุ้มมาเล่นเนตายาปุตตะจีบีช่วยสิ่งอี้ตุ้มมาเย็นเนาเป่าเงี้ยนาดูกะบีเย็นแล้วจะพาพี่ไปเบี้ยวเจเน่จะพาเนช่างจีนไรจ่อเอ็มลี่ไม่มีลูเบ้จะพากับยันจีนี่เย็นแล้วจะพาเนส่งเนาะ ช่วยสิ่งอีเล็บยาลุ่มมาแต่ชาวช้าสว่านี่อาการเจ็บอะไรบีคุมาตีเสวยลาตุลูยันล้อหัวเนี่ยเพบีน้ากูเล็บยี่เมียบิวไม่ช่วยสิ่งอีเฮ้ใช่ใช่เนี่ยยังปากกันนี่น้ากูจ้องแล้วจะเล่นอะไรเจช่วยสิ่งอีเอตัวสูบผิวยองนี่เนี่ยน้าตุ้มมาหน้ามาเช่นนี่เอเสตินี่นี่เนี่ยน้าไปเช่นเอส่งเนี่ยเจอาพยายามมาตีเบ้แล้วยูจะรู้พี่นี่เจ เดี๋ยวมาเปียตาเองสกัดแต่หนุ่ยทั่วปอลาโรเลยโอเคเจ้าตาโตช่วยสิ่งอีกขมยาโตนั้นมาแล้วขมยาตั้งไรเดี๋ยวสุระกูได้เว้นขมละจะโน้ทั่วปอเปียเราจ้าเจมมาดละอ่ะฉันไปเปียเนี่ยเลยกูดีบ้าอ่ะโตนั้นมาละตั้งหูเลยมันมาแล้วจะมาตั้งหูตัวตาหมูซามิลุแต่ชูเจ้าเปียตีละฉันไปล่าสุดสวยเนี่ยเลยเจ้าหูยิ่งกูเนี่ยไม่จับปีตาละ มูเห็นเจ้าพี่จ๋าลูกไม่จับพี่จ๋าจะมาเสียวเจ้าหนอลูกเดียวกูตั้งเสียละฉันเป้าแค่มาเปียวเนี่ยกูมิวที่มากูมิวกูไปลาเปียวเนี่ยเลยฉันจะไปบอกช่วยเสียมีมีน้าอุตั้งเสียละมีมีน้าช่วยเสียเจ้าดูเฉลยตุ้มมาเดียวเถอะเพียงกระนั้นตัวอยู่ตัวเดียวเปียวเนี่ยนี่แต่แค่เนี่ยน้ามาเข้าสาวเวลาเลยเสียมิวแทนพี่ตัวบีแล้วมาจะพากูสวยกันยังช่วยเสียอี้อ่ะกูอยู่เชียงพี่จ๋าลูกประตูมาที่แม่มาถ่ายพี่เปียร์กู เจ้าที่เอพี่บอกลาเลยช่วยสิ่งอีช่างจีเกเรอเป่าเงเรียนี่มีคู่รีตัวเพื่อทั่วบอกลาบีลีสิ่งน้ำมันตัวเพื่อมีคู่ลงเหนือจีทัวลาบีโร่ดีมิวเลมาวอากูเรจิสุกันชาเร่ช่วยสิ่งอีแทนพี่เวนตัวโร่พี่มาชี้เอซิมิวน้าพักกูเล่นทัวตัวเร่งาเลน่าเพื่อจะกล่าวมาตุ้มยาเลี้ยวเจ้าเจ้าในเชนเอกล่าวมาเมย์เมาเนียลีจูแตนวิจ่าเอ็กเวชอบแกเนียโอตันทัวลาเรนีรู้ ช่วยเสียงอี้แค่นาโก้จะคู่เรามามีคู่ลงเย่ส่งอยู่พร้อมเอาเปลี่ยนอะไรเชียวแค่ไรจ้าเราเลยอันมาเลยแกจะบอกถ้าฉันไม่จ้าเราแกจะช่วยเสียงกุยลูกเผามีคู่เลยจะเป็นมีนี่เลยช่วยเสียงอี้แทนนี่โอตาเต้เต้ตาจ้าอย่าไปเสียงมิวอะไรน่าอุ้มแกเย่ไปมันแล้วมันแกที่เปล่าแล้วเปล่ากูยิ่งเจ้าหนี่ไม่ยังยังเลยนี่เสียงมิวพี่พี่ก็ช่วยที่จะไปช่วยทุกอย่าง ลิซินน้ำมันปงเสียมีคู่ลงยาช่วยเสียงอีอยู่ส่งอยู่ว่ามิวทาร์โร่ประชาชนช่วยเสียงอีท่าแต่ทว่ามาลาเบียกเวลูนีบาพี่นาร์โร่ที่ป้าชิวตัวแกบีตัวเย่ก็ยังจีเรียชิลี่อะไรปรีดก็หัวหน้าอยู่บีตัวเย่เล่นมาสู้กันยีมีคู่ลงอีชิวกันยาวพี่อะไรพี่เอาน่าจะเสร็จมาเบียโนกันเลยโดนน้ำมาละขมยาตัวเตี้ยขมยาตาหมูจะอยู่ปีนี้บีโนขมยาเล็ดตรงพี่นาร์เช่นไรปะ ไม่ใช่ผู้เงาไม่ตีเตียวที่กล่าวมาตั้งเหตุละเงาแต่ชิวเจ้าหนีเราที่เงาซีมาไปเว่จะมีญาติเขามีเงาแค่สานียาเราจีนี่แค่ละเอ๊ะมันมาหน้าแต่กูสอบเจ้าในเจสการุ่ยเจ้าซีมิวไม่ยอมในสวนแต่เอาเมียแต่ตัวเอเจที่ป้าเจ้ากงตีเลยขมยาเลวยาจุยาเลยสิ่งน่าเสียเลยกางเกงเราอู้ คู่เช่นช่วยเสียงอิ๋วลุ่นไรปะมาเฮ้ยเจ้าขมยาวน่าเจียวลุ่ยยังเลยไม่เนาะมันลูกผู้ตัวแต่ยามาจีแน่ไหมตัวที่แค่ในเช้าลาเมนิวงาเศร้านี่ด่ารู้แต่สวนทุนอะไรช่วยเสียงอี้ยิ่งอยู่แต่โซที่ป้าเนื้อกันนี่แม่นาจะบอกช่วยสวยตุ่นเลยเทมาเชียไปริวจะลงเจ้าชาสิบีมีคู่ลงเนื้อเชื่อเว้นสวนเว้นตัวเราเลยปุ่นไรจ้าเนี่ย นี่ไม่ยุ่งเนี่ยกูนั่งกูตัวว่าโดนน้ำมาละถ้าพี่เอาอากูตุ่ยไม่ยุ่งเช่นมาเนี่ยหรอไอ้สิ่งที่ป้าเว้นตัวนั่นเองโดนน้ำมาลายเว้นเนี่ยน้ากูสุดตัวเองเช่นนี้มีกูเล่าหนุ่ยอะพี่ป้าพี่เอาอยากกูตัวบีจำเป็นจะเลี้ยงจานี่ช่วยสิ่งอยู่ด้วยเลยยัยไม่ช่วยสิจะมาจะมาเตะเดียวบ่เนาะไม่มีน้าอยู่ตุ่มไม่เชื่อเปล่าขมยาเว้นมาแค่เนาะถ้าอยากลำมาลำไม่เปล่าจะบุจะมาเว้นแค่มาเรื่อย
ไม่แน่จะมาตั้งใจจะบ้าจะมาบ่ตัวเมียปูจะไหนจริงกันหรือตีแขนลูกชายแกไปไหมกูมีเนี่ยจะจริงน้องเป็นซาตมอบินเซสูนี่เราหรอตีมาแค่ไหนแกบ่าวจะมากูมีจะเข้มีรับมันไปไหมตัวเมียเข้มมั่งเพี้ยนี่แหละจ้ะจะมาเช่นนี่เราอยู่เตยไปหรอเนี่ยทายสิ่งจริงแกหรือบ้าการยังเชื่อกูมีเราไม่ตีแกบ่าวที่แค่เนี่ยจีก้าเราก็เอาเปล่าเลยอะไร จะมาแข่งวิ่งเส้นไปยังมันมาเที่ยงด้วยแกยานี่มีเมียนั่นอุกเข้าจริงดูชามันตีแกเลยกูมีจะมาเนี่ยปีสาบีแต่เชนลงโอ้ยเสียสูนี่ได้บีมีแสนลูนี่ได้มีเมียนั่นที่เอาปากกาเนี่ยจะมาจีมีได้ด้วยแกยานุกูมีตั้งนานก็อยู่นานแต่บีมีเมียนั่นมองที่แกเลยทำไปไหมจะมาโต้ตาเสกูมีตีไปหรอนั่นลีมาสาวงานี่แกบาร์เลย แต่ยังจะมาที่อุปยาลากันนี่กางเกงมาเสงี่ยจะมาอุลีอุกเข้ามาอุยเชี่ยนี่เนี่ยสูงเนาะมิมีนั่นยังชงมาบุรีตีแกใหญ่อุลีอาจะมาเอาแม่เลี้ยป่วยอย่างตะคุยเนี่ยจะมารุมยูมาชีเร่สิ่งใจเยอะมวยปีแกเร่สุดเลยเจ้าเนี่ยแต่เราไม่มีหน้าตีบีชีนิวเอรีมวยปีแกเร่สาเจ้ากูเช่าเพียบเพียบผู้พี่แกเร่ ชีนีอุลียาลูกปีเมสุยเมย์ลูดเล่าปีเมย์ลูกพี่แกไปเมย์ชีนีอุลียาแต่ยาอุบลีเนี่ยมันยีเดอลูกมันลูกปีนั่งสูรุโดนตาเลยจริงเนี่ยพี่อันตัวเลยสุดเลยเจ้าเนี่ยตีน่ารู้จะมาเช่นใส่สูบีอับพี่ลาแค่เลยจะมาเมย์มิวกาเกกูเช่าโตกูมิวเนี่ยดูบีเอตินเขาลูกกาจงไล่มีร้านเนี่ยจะมามาพี่แข่งไล่ยาลาเช่น้าเนี่ยไม่ใช่เอาไหมกูมิวเข้มยาตู่เช่นลูก ตู่ใจจะเดือดหมูไม่ใช่มากระเส้นเวกันเลยเจ้าจ้าบ่าเราเราตีมันมาผิวเว่จะมาเนี่ยจูรูปเจ้าลายก้าวลาสูบีโอ้โหตัวตั้มโตระเว่แต่แกหูสิบเจ็ดเสียก้าวเนี่ยไม่มาบ้าเช่ตู่เอรีลูกโอ้เฮนี่หรอตู่อาทำไม่ซาเจนอมเลยอาทำไม่ไหวจะมาอยากกูมีว่าลามาซาลูสูบีอูบีโอ้โหตัวตะบงทักแค่เนี่ยเปียสิวอยู่เป่าควยโอ้เฮนี่เอาไม่ช่วยเสียจีนี่จะเป่ากาเช่าจีเกเรบ่ ที่ป้าสกัดเท่าไปแล้วช่วยเสียงอีกเขาเงียบไปเขาไปเช่นประชามารอที่สิ้นวิจารกุ้ยแตนวิจารเต็มปูบีอบีที่มีแล้วบ้าที่ป้าเปลี่ยนไปแล้วน่าจะเปลี่ยนสกัดวิจารไปโดนตาทวนนี่แล้วที่มีว่าเลยเสียดูเอาเส้นตัวโดนน้ำมาละโดนตาจีนี่แล้วด้วยไปแล้วมาแข่งเจนเซนเนสกัดตัวเปลี่ยนไปแล้วบ่พบไปเลยกูที่ป้าเปลี่ยนให้ใจมาไปช่วยเสียงอีกวันแข่งแตนส่ง ที่ป้าเที่ยวเช้าเจ้าที่แต่ผู้ยิ้มจะไม่ใช่เปล่าโยนสุยยานี่โดนน้ำมาละอโมเผาหน้าเราช่วยเสียงอีตู้เชียนแปนเนี่ยตัวเขาหนาวยี่สามมาดีเลยแต่ที่มาในโลกเนี่ยเอาสิเจไม่เช้าจบไปแต่ชูเจอโมเผาหนียาวตีเราชาเอาเทปยาเองงงเสียเปล่ายี่ยูเลยประเทศมาเราเทปมันหนุนเล็กไปมาแต่กูเปล่าไปเที่ยวมาไปไปใกล้ท่าไปเราเยอะจริงเนี่ยแก เอ้ยเจ้าโทนน้ำมาละกูหมดเต็มไรเต็มงาลูกพวกไรพวกไรเนี่ยแต่เงี้ยเนี่ยบีขมยาอยากตาขมยาจีนี่ดอกเอ้ยเจ้าโทนอยู่ว่าแค่ว่าเจ้าไรโทนอยู่ด้วยเรามาขมยาโทนน้ำมาละเป็นสักกูสวยเพื่อนบีตีเทปีตะลุเนี่ยตีหูเจ้ามีหมดจิตใจเลยเด้ตีจ้าตัวเลยเชนเนี่ยจะไปให้เนี่ยเท่โทนน้ำมาละแต่ทว่าตัวแกเลยเอ้ยเรามาขมยาโอ้เหงื่ออยู่บีท่านสั่งพี่อะไรเด้ จะเอาเปลี่ยนอะไรไปเอาละไม่ช่วยสิเอาไปกูดีว่าเปลี่ยนอะไรจะมาเล่าแค่เราเองจะชัดเท่าไปจะมาเอาสั่งจีบเปลี่ยนนี่ตลอดไปขมยาไม่ตีนายจ่าตะคุ่งขมยาซีมาไปเวียจีนี่เลยอะโดนอยู่เจ้าหนี้แกเลยสู้เราไปจะมาเปลี่ยนกูเว้นข้ามาลูกไปทำไปไม่เสียวิญญาณมูจ้าแต่ชูเจ็ดเดือนลูกยูซาเจ้าเปลี่ยนแกลูกจะมาเล่นเสียแต่ตายาชาไปมาตีตลอดนี่แกละปะ แต่วิญญาณเจตนาผู้ชมมาสู้ตู้สิทธิ์เทนี่ได้รับยอมมาตัวเกี่ยวตู้เนี่ยสวยสวัสดิ์พี่แค่รับบ่โดนน้ำมาละนั่นเราเนี่ยเช่นเจ้าชอบกับวิญญาณเช่นสู้รอตู้เลยมาตีจ้าเวเนี่ยมาพี่แค่ละมูจ้าแต่ชูเจ็ดเดือนสวยแต่เราไม่มีตีสองเสียไม่ชิวงงเสียเกินในเราเจอหนี้ท่าสิเลยโดนน้ำมาละมูใจเจ็ดเดือนพี่จ่อมาจากหน้าซ่านี่จ้าเวแต่ข้ามาคู่หนูมาพี่แค่บูคู่ว่าแค่มาเต้นรูปพี่เดือดสวยเลย ตู้ย้อนกลับเจ้าเสี่ยวเฉียนตีสาวท่าบิดาไปพี่อ่ะไหม
Now Donan Mala Gong Seo Kirin Bay and Redigo Tali Shida Tuti Tali Nalong Tao had Tajare Suele Chachin Nalong Shemabe Kua Tashu Jetia Widenau Chain Doro Jaja Kansaya Bima Ti Dora Chitetra Muopi The Tapioga the Kuku Bali Melu Than the Yashini Kerelu Jawinya Chino Biopiake Okeba Jama Pietra Pietan can you vote them, Mabe? Pumule, she's in town, my marriage. She's in Quinlo Nale, Biba Halu. Go pap your man on the deal about she's in, eh? She's in Ia, Simu, town, my no. Simu, Penusaka, Suya, Mimati. Simakan, Piswa, Pio Lari. But again, Sakamu Utron on your way shall not be. Sakamua. Jesu de Marie, go diva. Genoa Kamiani, go see Munich. Mashu's in Iru Niago. The thing I lose something, Nigella. Kuro, Mashuizi, Tiao Tesura, Tina Yavi Bobia. Mano, don't am allowed theta. Tia can neyaba. Ya? Eh? Deepa is a gajao. The camu a bawi, Luri and all thoreti. Deepa. Hobari. Neyaba. Tio Garo, a quetata seaman gave me. Do Jesse Pietwagari. Now Tio Piete, Shuizin ea. Do Tin Jesse Mumashi Vene. Shall I dare Queen you, Lelu Makami? Mimi Yaya don't chabi, the line nine. Tasu Eddie a good chata, CC and Gabio. Yet, Doris, we are dear car. Do our all to go with the Nasiaba. Genoma Pioge. Go to our to cook Guni Biba. Yoma Gudiba. Geno Tanai Nepaga Guni Biba me. Duro. Tanaiso Pieta Majao. Jacayame Suele. Shosho Boboli Pian Guni Bese Genaba. Alu Le Suro. Duma, say with an ate. Nimali de Alshini Lube. Oh, hoke. To not swang or juice up beba me. Do at the tadu, mahobu. Chance on good last we babby. Pia? Good last we hola gui. Do name a man a bar down with she yellow. May you nice one me like this in you. Leg up yabido, deepa. Can I see you? Don't you? Good last you, don't call beba. Jim shall barry, good deepa. Deepa is a castle. Mimido she out shall not. กูล่าสุดด้วยนายชาโรเลยบ้านล่าสุดยังลาบินะโอเคกูยกูอยากเอาเจมี่กูอีสิวลาเกะตาเน่ฮุกลีมาเลียยูเจไว้เส้นเย็นยันลงลีรุ่นเน่มิมีน้าเจ้ากูเอบีช่างจีนี่เน่ยิ่งมาพี่ตัวพิวเน่พิวเลวเชนอุกมาอุกะตู้เส้นตะลุจีมีโรกูล่าสุดอะโอเคกูยตัวจะนอนยิ่งมาเลยพิวเน่พิวบะไอ้เกย์ซาลีเล่ กูอีสิมากูยี่เล่ต้องเจนลูกบ้าพามีอารมณ์กว่ามีมายี่มาชิมามาตีบ้าละมีพี่รอดกางจั่วสู้ตะกางพี่เปียบีเม่กูยี่จะเจ้เสียงกางเน่มีมีเล่าเสียงอุกมาอุจาวตีนี่เลยกูน่าสุยะจะอยู่ตีเน่เอาไปกูยจะโน้มีบ้าเม่ตะกางจั่วบ้าจะโน้พี่เน่พูยมีบ้าเรียมวยซาเก็บไปมวยซามีบ้าเรียเน่เลตุยงาเลยชอบยาลาเร่บารุไม่สวยเที่ยวเน่ไล่ลาบี ที่มีมากามาเต็มไปหมดกูอีสิมาลงเวงเหรอปะจ่าเรียลาซาเรียเลยลาเรย์พารูทับแผ่นปีเก็บไปลุงเอเร่เช่าลาป้าส่งเนี่ยที่มากูอีสิยงเตียร์ลาเนี่ยเจ้าหนุ่มจะนอนมาตัวอะไรอย่างเบ้กูยังไม่ส่งหนุ่มเจ้าจ่าลาเนี่ยกูอีสิขึ้นเจ้ามีชอบยันตัวเกล้าเอ็งมีอะไรหนุ่มเนี่ยไรจ้ากว่างาเปียวโยบ่ กูงวยเล่ปาเล่แทบไม่ไหลมาบอกกูอยู่เส้นไม่เชื่อสิเจนลูกบ้านับพี่เอาเจนัวเล่ถูกเรียกตามาลูกพี่ท้ามียานีท้าเล่ปาร์กว่ากูตัวไม่ส่งหนูยี่มาลีเที่ยวเที่ยวมามาท้าเจนลูกที่อยู่คนละเกล้ากูอีขึ้นอยู่เมื่อสุยยี่มาลีอยู่คอท้าขึ้นอยู่สิเจมาเล่ตอนอยู่เนี่ยดูท้าไปหรอเจ้าดูเมียใครมากูอีท้าสาวปีเสียมาลูกบ้าอุปยาบ้าดากว่าท้าสาวปีอยากมาบอก ตอนอยู่เที่ยวเทเลพี่นี่ล่ะคุณลูกกูบอกลองไปลีจ้าตัวเราจะมีโอกาสลองไปลีกุยอะไรนะอุกมาอัวอีเสียสาวพี่อะไรไปไหมตอนนั้นมาลายจีรุยะมันนิ่มอยู่สวนเนี่ยอยู่นิ่มพูดบอกจ้าอยากไปคิมมอนพี่ตัวขอไล่ไปหรอตอนอยู่ด้วยพ่อยาเราเข้าไปทำไมไม่แล้วก็ไปบุลูลูล่ะตาบุนิบุเสียงพี่นี่ไปเหรออาไม่อะไรเข้าไปกุยมามาลีพี่อะไรไม่มาลี ตาบุญนิบุปีอะไรเนี่ยจีจูจีน่าบาบีมามาแทบไปเสียมันรู้บ่าวอีบากว่าแล้วก็ตัวมิวมิวเจนเลย
วิสาเซนเปียบีโอมงโกเลียเปียมาบอเขาเดินมาแน่ไม่มาสกาวเลยมาเปียช้าเจนเดลูไม่ใช่เสียตาบอหน้าตาตัดเด็กอุกิมาอุยเซตเตกุตินี่เด็กกุลาสุยาเจจูเทนสวานีแกยิมาลีที่อากุยเนี่ยมาไม่อยู่จูตีลิซาบีโอใครจะมีอารมณ์ปีโนจ้าละเขากุยเซจ้าบ้าทัพเพี้ยจโนยิมาลีอุกุยเนี่ยมาไม่ลีเลเทอเคบาบีจโนว่าเชนเน่เนตุมุลู กูยโดนยมาลิวมีมาตัวสองมาบาบยาเอ๋บากว่าอุกิมาอุว่าเอเจนสอบเปลี่ยนพีบีเม่โดนนั้นมาลายมีนาโรจีนีมุ่งมิชิตบอมาจาร์เอตัวเองเศร้าเนียกูน่าสวยตรีท่ามิสวาเน่สิทธิ์ยาดุยมีเร่ขณะลิตีแค่มันยมาลีเย่กูยจูซาเป็นแสนสูบียมาลิวกูว่าเอลีเน่ท่าเป็นมาบ้ายมาลีเอเจมเฮาเต้พิวเน่พุยโบกูน่าสวยอ่ะงายาเนสเซชิเชเชียนเปียง ทำงานอย่างสวยเงินหนูหมูแต่หมูทำหมูว่าป้องเสบีชิมเงินหนูอย่างรอมีชิ้นอย่างตัวนี้เส้นพีที่เดือดส่วนนี้ไหนบุตัวใหญ่ใส่เทผิวเส้นชูตาเลยเส้นนารีเนี่ยพี่นี่รอเลยจีนูเนี่ยจงยามาเลยที่เองชอบเธอมันไม่ใช่ยาต้องลาพี่เรนนี่จุกบัวจวนไปรอมันไม่ไหนนอเรนนี่จุกจูมองหน้ามาแกสู้หมูมองจ้าเรนนี่อยู่เช้าลาเกเรเอรีเนียทูรูจ้าจ้า เนี่ยโตนัดเดทิเจ้าเอ็งหนูมาเปียวตะลุลุตะเลงเลงพี่นี่รอเดรกาเข้าแต่จ้าละใหญ่ดูแต่บีเม่วันนี้น้าเจมูรีเจ้าตรงยืนนี่เรียกกูน่าสวยสักครั้งเปียวตาที่ป่านนี้สักครั้งมือเปล่าเว้ยจ้าอย่างตุลุยเส้นนั่นล่ะสวยเงี้ยเต็มไปท่ามือเจ้าเต็งลงอาจารย์แต่นามจ้าอย่างยิ่งแต่ได้เสบียอย่าป่านนี่รอเลยกุยกุยแต่ก้าวไปมาอ๋อพี่หนูเล็บอยู่นี่ นี่พับเพี้ยนอะไรกุยแต่ก้าวไปไปไล่ตาเนี่ยมิมีเชิงกุยเนี่ยพิวเล่จ้าบีใช่จีถึงเงี้ยงูจ้าไล่เดียพิวเนี่ยพิวกูน่าสวยตายาพิวแพ้พิวไม่รอนี่มาเล่แค่เนี่ยกุยกุยเวลาพิวรอกูตาดูเนี่ยพลังประตูทั่วหลายพิวเนี่ยพิวสกาจ้าตุ้มเอาตรีชาจีไม่รอกูสาหรี่พิวเพย์แต่หน่วยรีโชคทุยเนี่ยบ่จ้าจีนี่ตะคู่ใช่สามีจ้ากูน่าสวย ตัวตาเลยจีเต้าเข้าไปฮ่ากว่างาตั้มเองตัวตั้มเองมันเล่าป่านนี้มิมิวต้องเท่าไปเส้นไหนมาบาปโยยทว่าตัวเอกูพี่ตู่งูอยู่ตั้งแบบนี้หรอจูนิ้วพยานแล้วสวยท่าเลยจีเต้าเบาๆดูยัยตะคู่เจ้าหลายเมตต์แต่ไม่สวยเลยแค่ยามมาบาไปกว่าจูนิ้วงาโซกามีบาร์เลยทำไมงาตั้งวิ่งมาบาเมาสวยเต้าบ้างา งานยังมิวเซนลิลูเจลูขมยาบ้าอยู่นี่ล่ะกูแต่ไม่ช่วยลิวนับไปเอาขมยามาไม่ยานเนี่ยตั้งแต่ดูโชว์นี่อุกขมาอุยสกาวิจ้ากูน่าสวยตู้เย่เสกุอันไหนไหนใช่ยังแม่มาเลี้ยงเลี้ยงแม่ที่ลูกล่ะขมยาเปียวมาเลี้ยงเนี่ยเปียจงยามาเปียวเซนลูลูจูจูเลี้ยวเปียยิ่งเซนลูเจน่ะกูไม่ยานเนี่ยกูชิวบ่เปียมิมิเจ้าเสียงลูเสียงพี่เนี่ยลูลูมาไม่ได้ไหนเนี่ยกูน่าสวย เจ้าจ้าแต่แม่งูจุ้ยเปียวรอุกิมาอัวงาปีว่าตาเวชูเรียนเมาสวยแล้วเลยงาเปียวไหมตัวงาผ้าเปียวยังมาเลยตัวงาจ้ะอาหมิวเซนมามามุ้ยปีไหนเนี่ยไม่มาหมิวมาชิวเนี่ยตางาหมิวเซนลีลุยปีไหนใจฉันรู้มากกว่าชิวเนี่ยเชิงตุยลีงาหมิวเซนลิวงาไปแต่เมียซีเซนลุยก็ลุยปีไม่กว่าคุณเลยเอี้ยปวดใจมาแค่ตะแคงปีไหมชิวเนี่ยพามาลุ้ยเสียมาลุ้ย ดูรูปย้อนยันโนบยาจงยมาลีช่วยเชียร์ยาแล้วไม่ใช่หรออุกิมาอุปยอเรตัยไล่หน้าใจยาลาบอจูเทนเอตัยไหมโดนแอมมาลาตีรอโดนตะบุอุมยัดทวดจากกระเป๋าเปียตะลุเบจงยมาลีอุเลยย้อนไล่สู้ไล่ใจยาเสียวไม่ใช่หรอทำไมอุกิมาอุปยอเรตัยกันให้ดีบาร์เลยยมาลีอุปอเรมาแค่ตะแคงปีเปียวแต่จังแต่ตานี่ใครมาเลยโดนแอมมาลาแกงกวาดตาบอยมาลีอุงวยปีเปียว ที่อาทว่าตัวใครเนี่ยอุกมาอุว่าเล่นมาแข่งตุ่มมาตาวันสีจ้าตุ่มสาวช่างเมสุเรจ้าตุ่มยิ้วเสตตาช่างเกมเมสุยตุ่มตาวันเมตุลูพี่มาสุเรจ้าโดนนั้นมาละตุ่มไม่ยานในเนื้ออันเนจักกูเทียบอยู่หรอพ่ออยากจะที่ช่วยอะไรบ่จงยมาลิวที่มาสันดีใครเมตาบีเมตุ่มเลนเนอร์น้าวแทนมาเป็ดแต่ยาวสุเรกันนี่เนบ่อุกมาอุว่าเลยตาเดมิชูนี่เราเล็กแข่งเกเร นาวโตจึงยมาลีกู้วิญญาณลาเกเร ป้าพี่ก็มึงเลย
ုခမောင်မအပြောလုံးမီအယူတပိုင်းပေါ်ဖြူနင်းလေးကလေးမွေးပီးတာနဲ့ကလေးကိုအမွေးပြီးအကုန်လွှဲပေးဖို့လောက်တယ်။ဒေါ်နန်းပါလားတော်တော်ကြောက်စရာကောင်းတဲ့မိန်းမပါလားဆရာတို့ရဲ့ကျုံညီမလေးကိုမလို့မုန်းထားနေရနဲ့ကလေးရပြီလဲဆိုရောဥက္ကမအုံနဲ့အပြိုင်သူကပါအရန်ပျော်ရှင်ပြခဲ့တယ်ညီမလေးကိုလည်းအရန်ဂယုစိုက်ပြပေါ့ကျုပ်တို့ကတော့တောသူတောင်သားတွေဆိုတော့ရိုးသားတယ်အရှုံးနွယ်တယ်ဗျဒီလိုနဲ့ကျုံညီမလေးကိုလေးလာကျော်ငားလာတဲ့အရာကျုံနဲ့အကိုကြီးအလို့ကိစ္စတစ်ခုကြောင့်အောက်ဖက်ကိုဆင်းလာတော့ညီမလေးကိုဝင်ပြက်ကြလို့တင်းယုံတင်လိုက်ရတယ်ဆိုတဲ့သတင်းကြားရတယ်သတင်းကြားကြချင်းကျုပ်တို့လိုက်လာတော့ထင်မှတ်မထားတဲ့အဖြစ်အပျက်တွေကစဉ်းကြုံနေတယ်ဖြူနင်းကလေကားပေါ်ကချော်ကြပြီးကလေးပြက်ကြသွားတဲ့အပြင်ခေါင်းထိပ်ပြီးတော့မှတ်ဉာဏ်တွေပြက်စီးသွားတယ်စိတ်ကကြောင်ချောက်ချားနေပြောချင်ရပြီးပြောတော့တာပဲဗျာစိတ်မကောင်းစရာပါလားစိတ်မကောင်းစရာခုမှလာမှာဗျတကယ်တော့ကျုံညီမလေးကိုလီကားပေါ်ကချော်ကြောင်တွန်းချခဲ့တာဒေါ်နန်းမလားဗျ။ဟင်ဟာသူကကျင်းနဲ့ချင်အောင်ဆောင်ပြီးပီပီလုတ်ကြံခဲ့တာ။နောက်ပိုင်းညီမလေးကိုစီးကုနေရင်တစ်ချက်တစ်ချက်သတိရတာတော့ပြောတယ်။သူ့ကိုတင်ရောက်ကတွန်းချလိုက်တယ်တဲ့။ဒေါ်ညူဝါလေးအဲ့ဒီနေရာညီမလေးလီကားပေါ်ကချော်ကြတော့လီကားထိတ်မှဒေါ်နန်းမလားရက်ကြည့်နေအောင်တွေးခဲ့ရတယ်တဲ့။နောက်မှမသိတယ်လို့ပြေးစင်လာပြီးစီယုံပို့ပေးခဲ့တာဥက္ကမဥကလည်းသူ့ရဲ့ရင်သွေးလေးပျက်စီးသွားတော့အဲဒီစိတ်နဲ့ပဲဆုံးပါသွားခဲ့ရတယ်သူမဆုံးနေတဲ့ညီမလေးကိုဒေါ်နန်းမလာမထီရဲခဲ့ပေမယ့်ဥက္ကမကိုဆုံးသွားတော့သူ့ရဲ့ငကိုစားတိရုပ်ပေါ်လာပြီးညီမလေးကိုအိမ်ပေါ်ကနှိချခဲ့လို့ကျွန်တော်ကဥဥရွာလေးနားမှာအိမ်တလုံးရှောင်းအောင်စောက်ပြီးထားခဲ့တာပါပထမတော့ညီမလေးကိုခေါ်ပြီးတခြားမျိုးတစ်ခုမှအခြေချဖို့စိတ်ကူးတယ်နောက်တော့ကျုံညီမလေးပေါ်ရုံမာခဲ့ဒီမိမယုတ်ကိုကလေးစားချီချင်တဲ့စိတ်ကြောင့်ကျုပ်ဒီအိမ်မှာဆက်နေခဲ့တာဒါနဲ့ခမည်းပြောတော့ခမည်းညီမလေးကိုတတိတယောက်ကဖြက်စီးပြီးတာဝန်မယူဘဲငွေပေးခဲ့ပြီးတော့ကလေးဖြက်ချခိုင်းခဲ့တယ်ဆိုဒီပါမေးတော့ကုလဆွေဟာဒေါ်နန်းမာလာတိတ်ဆုံးမှုမှာကျုပ်ကိုတန်တရားဝင်းနေမှသိလို့တမင်လမ်းလွှဲပြီးတော့ပြောခဲ့တာပါခမည်းအဲ့ဒီလိုပေါက်ကရလမ်းလွှဲပြောလို့ပဲခမည်းကိုတန်တရားဝင်းခဲ့တာဗျာဒီပန်းရဲ့စကားကြောင့်ကုလဆွေအံ့ဩသွားတဲ့ချိန်ဒီပန်းပြုံးပြီးတော့ခမည်းညီမပုံကိုကြည့်ရအလောက်မယိုးရှင်းဘူးဆိုတာကြုတ်သိပါတယ်ဒေါ်နန်းမလာတေဆုံးမှုမှာခမည်းပတ်သက်တယ်ဆိုတာညာပိုင်းတရက်မှာခမည်းဒေါ်ညိုနဲ့စကားလာပြောပြီးကျုပ်ချောင်းလာစုံစမ်းနေရသတိထားရမိတယ်နောက်ခမည်းမရှိတော့ဖြူနင်းပွေးတဲကိုကျုပ်ရောက်တော့ခမည်းနဲ့စူမျိုးမကင်းနဲ့ဒေါ်နင်းမြနဲ့တွေ့ခဲ့ပြီးတော့ခမည်းရဲ့စိတ်နေစိတ်ထားနဲ့ဒေါ်နန်းမလာတိတ်ဆုံးမဲ့နေ့မှာရွာနဲ့မလန်းမကန့်အစိတ်ရှိရမှုချင်းနဲ့မှုတွေကိုပြန်ကြီးပြန်ရာနဲ့လာတူးတယ်။သူမီးတော့သေးစရာတရားကိုပြန်စရာရှိလို့ဆိုပြီးတော့လိန်ပြောခဲ့တာအစကျုပ်စုံစမ်းပြီးတော့တီးခဲ့ရလို့ဒေါ်ညူအေးအောက်မီးတာနဲ့အကုန်လေးပါတင်လိုက်ရတာပေါ့ဗျာ။ဘာပဲပြောပြောခမည်းဒေါ်ညူကျေးဇူးတင်ရမယ်။သူကခမည်းပေးရတဲ့မှုနဲ့ဇင်မျိုးဝယ်လာတဲ့မှုကိုမလဲခဲ့ဘူး။ကျုပ်ကဆရာဝန်ကြီးပြောလိုက်တယ်ကမူမဟုတ်တော့ဘူးလို့တွေးမိထားတော့ဒေါ်ညူစီကမူမလဲခဲ့ကြောင်သိတော့ခမည်းကိုဖဲထုတ်ပြီးတန်တရားရှိထားတဲ့ရွှေစင်းဤနောက်ကိုလိုက်ရတော့တာပေါ့တော်ပါပြီထက်ပါပြီကိုတီပါရဲ့ကျွန်တော်တို့အနေနဲ့ဆိုရင်ဒီလောက်ရှုပ်ထွေးနေနေတဲ့အမှုကိုပေါ်ဖို့ဆိုတာမလွယ်ဘူးကျွန်တော်တို့ကမူကြောင့်တင်ရတယ်ဆိုတော့မူဝင်လာရဲ့ကိုစင်မျိုးပဲပြင်မှတ်ထားပြီးတော့စောင့်ကြည့်ခဲ့တာဗျသကန်းမူဦးထွန်းအောင်ရဲ့စကားကြောင့်ဒီပါဒါတော့ဗျာအပေါ်ရဲ့ရှက်တွေးလိုက်တော်တော်များများဒီလိုပဲထင်ကြမှာလေသူတို့အိမ်တော်ကြီးကအသက်ကလေးကွာတနေ့ရွှေတနေ့ငွေဖြစ်နေတာ哦အမှန်တော့အမှုတခုဖြစ်လာပြီဆိုရင်ကျုပ်ပြောနေကြစကားပဲပြန်ပြောရမှာပဲဘသူလဲဘာကြောင့်တက်တာလဲသူ့အတွက်ဘာရနိုင်လို့လဲဆိုတဲ့အချက်တွေကိုအခြေခံပြီးတော့စဉ်းစားလိုက်ရင်တရားခံကိုခြေရခံမှုလွဲပါလေဗျာတက်တဲ့သူအတွက်ဘာရနိုင်လဲဆိုတာမှပစ္စည်းဥစ္စာငွေကြေးတခုတည်းထင်မစင်းစားသင့်ဘူး။သူ့အတွက်နေရာရှာထူးလိုချင်တာလား။ဒါမှမဟုတ်ကိုခံရတယ်လို့သူ့ကိုပြန်ခံစေချင်တဲ့ကလေးစားချီလို့စိတ်လား။ကိုယ်ပြောင်းလေ့လာဖို့တော့လိုတာပေါ့လေ။ဟုတ်ကဲ့ပါကိုတီပါ။ကျေးဇူးပါဗျာ။ပြောတာလေးမှတ်သားထားပါမယ်ဗျ။ဒီအမှုမှာကျုပ်ညီမလို့ပြောတာမဟုတ်ဘူး။အစတည်းကသူမဟုတ်ဘူးဆိုတာကျုပ်သိပြီးသားပါ။
Chow nan ma lao tabi yo. Shui zin yin ne napa toa yao. Chow niya shui zin yi po shu ta ra tari ta ghe mi de. Taka shui zin yi ya ta me su lo le. Tu li lu jin lu mi ya ta ya lao. Chin sa ri ta ning cha li mingka li ma ho ta. Chow ke ka mi ghe de. Taka ro. Chow nan ma la ye. Atta se lung ke mu. No ma sao zi mu. Mau ma mu ri ya be. Tu se te mi te zi ghe ya be. Tu chow khan sa ya ye ta phan lu ri ya. ตู่บ่บลูมาคว้นมันลุ่นไหนเนาะนาจี้หมู่เรียนนี่ผู้หนุ่มยุมะผิดเต้นน่ะเลยผิดแค่ย่าล่ะเบ้สีเนี่ยไอ้สกาฤทธิ์สู้ดีป่ะญีผิดตู่เซมิ้วแก่เซมิ้วงาตาวปี้บิเจนน่ะสะคันมัวตาวินชูปี้ลุบไปเลยเมเมเลลินๆมามาเนี่ยดอนแหนมาลายะลงงานฤทธิ์โตตาลุบไปบ่ตู่อตวนเลลูตั้นฤทธิ์ลุบไปบิ่ดอะญะปี้วีบ่กูเข็นมาอตวนเลลุบไปบ่โอเคกุยใส่จ้าบ่า กูยิบเจ้าเนี่ยใจแต่ตุยมาใจไรหน้าบ้าไหมยิบเพี้ยตัวสมมาสกับเจ้าปีอันนี้ที่บ้าแกงาดิ้งยันนี่การเนี่ยเป็นเพี้ยเมื่อเช้ามิวยังไรจ้ากูอยากการเล่นไม่ยอจีโนพามาไม่ซีเซนปีอันเดียวกูยิ่งเลยเจ้าสู้เสียบีเอากระโดดเฉยเลยไม่รู้บ่าวกว่าการเล่นไม่กันงาซีเซนปีบีงาอุจีสู้เสียเฉยงาเจ้าเนี่ยใจเสียวจ้ากับปีตาเจ้าสู้นี่ใช่ไหมโอเคกูยิ่งแกงาการเกิดเส้นหน่อไหมกูทุ่งเอาจีโนเปียมีเปียโน โอเคว่ากูดีบ้าเจสุทูเตมาเลยบ้าลุลี่จอมีตัวจ้าสุฮึง่าอุ้มยามิมิวไว้วันนู้นเสร็จตัวเดียวที่บ้าเขาเงียบยาบีตัวสาวหนุ่มจ้าเขาไม่เอาเท่ากูอู้กังเทมาข้างง่ายง่ายสาวยิ่งตั้งเงี้ยเจ้าพี่ตัวเนี่ยจูกาเกย์ตัวบุคอยู่ทารีเจ้าทั้งหลงบ่ได้ตัวจ้ารอเลยเรื่องเต็มยาเชงสิ่งนั้นยาที่มาเว็บปีส่งตัวบ้าบีน่าเสียงปีเกเรเรื่องเต็มยาอาลุงเจสุเตมาเลยเชง